ঐতিহ্যবাহী কুলাউড়া থানার সুনামধন্য পৃথিমপাশা আঞ্জুমানে তালামিজে ইসলামী, আঞ্জুমানে আল ইসলাহ, বিশেষ করি আশিকানে মুস্তফা মুরব্বিয়ানে কেরামদের সুপরামর্শে এলাকার ধর্মপ্রাণ মুসলমান ভাইদের আন্তরিক সহযোগিতায় আজকের এই মুবারক জান্নাতি মাহফিল ঐতিহ্যবাহী রবির বাজারের ঐতিহাসিক মিলাদুন্নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম মাহফিলের শ্রদ্ধাভাজন সভাপতি হাফিজ সাহেব হুজুর সহ হযরত উলামায়ে কেরাম, মুরব্বিয়ানে কেরাম, যুবক ভাইয়াইন, বৃহত্তর সিলেট বিভাগের সুনামধন্য বাজার, ঐতিহ্যবাহী রবির বাজারের সুনামধন্য ব্যবসায়ী ভাইরা, পর্দার অন্তরালে পর্দানিশীন আমার মা ও বোনেরা, পরওয়ারদিগারে আলম রব্বুল ইজ্জতর কুদরতি দরবারো লাখো কোটি শুকরিয়া। পবিত্র রবিউল আউয়াল চান্দর শেষ দিকে আল্লাহ ও তাঁর পেয়ারা রাসূল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর মহব্বতে দুনিয়ার সর্বনিকৃষ্ট স্থান বাজার, কিন্তু যে সময় তনে এই মাহফিল শুরু অইছে, যত সময় চলবো, দুনিয়ার উত্তম জান্নাতর বাগান আল্লায় ই জাগারে বানাইয়া দিছে। সুবহানাল্লাহ। এমন মাহফিলো যে আল্লায় হাজিরি দেওয়ার তৌফিক দিছইন, মন খুশি করি আল্লাহর শুকরিয়া আদায় করি, কউক্কা আলহামদুলিল্লাহ। শ্রদ্ধাভাজন প্রিন্সিপাল হুজুর উপস্থিত অইছইন, বিজ্ঞ উলামায়ে কেরাম অকল তশরিফ আনরা, বয়ান দিবা। আমি বাক্কা দুখ কষ্ট মনর বেদনা সবতা লইয়া আপনারার সামনে কুরআন শরীফর দুই টুকরা আয়াতে কারিমা তিলাওয়াত করছি। পয়লা আমার অনুরোধ থাকবো, দয়া করি যে ভাইয়াইন খাড়া আছইন, যুদি সুযোগ থাকে বউক্কা, আর নাইলে একটু আগুয়াইয়া সুন্দর অইয়া খাড়া অউক্কা। ব্যবসায়ী বন্ধু অকলরে কইমু, ব্যবসা চালাউক্কা, তবে ফাঁকেদি পারলে কথা বা একটু খিয়াল করউক্কা। কারণ ফেতনার যুগ, অনেক সময় বালা মাতরে মাইনষে সাজাইয়া খারাপ বানাইলায়। মাতইন না? আমরার মনর মাঝে একটা আশা লইয়া আমরা ইতা মাহফিলো হাজির অই যে ইতা মাহফিলো গেলে নেকি অইবো, বিনিময়ে আল্লাহ খুশ অইবা, আমরার লাগি ঠিকানা জান্নাত অইবো। সুবহানাল্লাহ। বুঝিয়া থাকলে জবাব দেউক্কা, আমরা সব জান্নাতো যাইবার ইচ্ছা আছে নি না নাই? মাতউক্কা দয়া করি, আছে না ইনশাআল্লাহ? আমরা জান্নাতি অইতাম চাই, নায়? জান্নাতি অইতে চাইলে অত বড় একটা বেদাত কাম দিয়া তো দুজখ ছাড়া কুনু পথ নাই। তে জানিও নি বেদাতি কামো লাগিয়া কিতার লাগি দুজখর পথ ধরমু। এর দায় ই বিষয়টা আজকে বালা করি বুঝিয়া ভাঙ্গিয়া যাওয়ার দরকার। আল্লায় তৌফিক দিলে আমরা বুঝতাম, কউক্কা ইনশাআল্লাহ। সম্মানিত হাজিরিন, রাসূলে পাক সাল্লাল্লাহু আলাইহি সাল্লামর পুত পবিত্র জীবনর লগে বড় দুইটা শব্দর বড় ঘনিষ্ঠ সম্পর্ক। যুবক ভাইয়াইন্তে একটু আমার লগে জবাব দেইন যান। হুজুরে পাক সাল্লাল্লাহু আলাইহি সাল্লামর লগে, অর্থাৎ নবীজির পবিত্র জীবনর লগে দুইটা শব্দর বড় গাঢ় সম্পর্ক। একটা শব্দর নাম অইলো পবিত্র মিলাদুন নবী সাল্লাল্লাহু আলাইহি সাল্লাম, আর একটা শব্দ অইলো পবিত্র সিরাতুন নবী সাল্লাল্লাহু আলাইহি সাল্লাম। আল্লাহর ওয়াস্তে বুঝিয়া থাকলে জুরে কউক্কা চাইন, নবীজির পবিত্র জীবনর লগে দুইটা শব্দ বড় ঘনিষ্ঠভাবে সম্পর্কিত। একটা শব্দর নাম কিতা? কউক্কা, পবিত্র মিলাদুন নবী সাল্লাল্লাহু আলাইহি সাল্লাম। আর একটা শব্দ অইলো পবিত্র সিরাতুন নবী সাল্লাল্লাহু আলাইহি সাল্লাম। মিলাদুন নবী কি? সিরাতুন নবী কি? শাব্দিক অর্থে মিলাদুন নবী বলতে কি বুঝায়? শাব্দিক অর্থে সিরাতুন নবী সাল্লাল্লাহু আলাইহি সাল্লাম বলতে কি বুঝায়? পারিভাষিক অর্থে সিরাতুন নবী বলতে কি বুঝায়? পারিভাষিক অর্থে মিলাদুন নবী সাল্লাল্লাহু আলাইহি সাল্লাম বলতে কি বুঝায়? সত্যিকার অর্থে মানব জীবনে যদি আপনার আমার সফলতা কামনা করি, তাইলে এই দুইটা বিষয় ছাড়িয়া আল্লাহর গুলাম নবীর উম্মত হিসাবে দুনিয়া এবং আখেরাতে সফল অইবার দ্বিতীয় কুনু পথ নাই। অর্থাৎ নবীজির সিরত, নবীজির মিলাদ, নবীজির মিলাদ, নবীজির সিরাত, এই দুইটা বিষয়রে উম্মতে মোহাম্মদীয়ে জীবনে লালন না করিয়া জান্নাতো যাইবার দুসরা কুনু পথ, বুঝিয়া তাইলে জুরে কউক্কা, দুসরা কুনু পথ নাই। এর দায় পয়লা ভাঙ্গার দরকার, সিরাত বলতে কি বুঝি? সিরাত শব্দটার অর্থ অনেক ধরন। সাধারণত আমরা বুঝি সিরাতুন নবী মানে নবীজির জীবন আদর্শ। আল্লার ওয়াস্তে কইবানি একবার জবান খুলিয়া, নবীজির, কউক্কা একবার জুরে, নবীজির। আজকে দুনিয়াত মানষে দল করে, দলর নেতা অকলর আদর্শরে স্লোগানো তুলে, বুঝিয়া থাকলে জবাব দেইন। আমি অমুক দল করি, দলর নেতার আদর্শর স্লোগান দেই। আমরার দেশো ইতা মিছিল আছে না নি? অমুকের সৈনিক এক হও, এক হও, মাতইন না? তাইলে বুঝা গেল যে কুনু কুনু ব্যক্তির আদর্শরে মানষে লালন করে, কউক্কা পালন করে। মনো রাখার দরকার যে এই জমিনর মাঝে দুনিয়া এবং আখেরাতে সফল অইতে অইলে দুনিয়ার কুনু ব্যক্তির আদর্শরে লালন করিয়া, দুনিয়ার কুনু মানুষর আদর্শরে অনুসরণ করিয়া দুনিয়ার জমিনো সফল এবং পরকালে জান্নাতি অইবার কুনু রাস্তা নাই। আল্লার ওয়াস্তে ফ্যানটা বন্ধ করিলাউক্কা, কষ্ট অইতো নায়। ইগুর আওয়াজে বেশি কষ্ট অইবো নি? বেশি কষ্ট অইবো নি? ওগুর আওয়াজেও ডিস্টার্ব করে আর আমার বাতাসেও মারে বেশি। আমি আশা করি আর মনে কয় আপনারা আমার কথা বুঝরা চান। যুবক ভাইয়াইন, বুঝরা নি আমার কথা? অন লক্ষ্য করইন। যদি আপনে দুনিয়া এবং আখেরাতে সফলকাম অইতা চাইন, দুনিয়াত ইজ্জত এবং শান্তি, পরকালে মুক্তি এবং জান্নাত দুইটা কামনা করইন, তাইলে আপনে দুনিয়ার কুনু ব্যক্তি বিশেষ, এতে তাইন এরিস্টটল অউক্কা, ডারউইন অউক্কা, এইচ এম হার্ট অউক্কা, পৃথিবীর বড় কুনু বিজ্ঞানী, নোবেল পুরস্কার ব্যক্তি, ইলা কেউ যুদি অইয়া থাকইন, এমনকি চান্দর যে আমার ভাষা বুঝছইন না নি, অগু বন্ধ করিলাউক্কা। হুজুররে পারলে ছুটো এগু ফ্যান দেউক্কা, ইগুর আওয়াজে অসুবিধা অয়। মাত বুঝরা নি? দুনিয়ার কুনু ব্যক্তির আদর্শ অনুসরণ করিয়া এই জগতর মাঝে কেউ সফল অইতো পারতো নায়। আর যদি সাময়িক দুনিয়াত কেউ সফল, সাময়িক দুনিয়াত যদি কেউ কিছুটা লাভবান অইয়াও থাকে, পরকালে তাইন জান্নাতো যাইবার কুনু ব্যবস্থা নাই। কারণ কিতা? বুলে, দুনিয়ার জমিনো আমরার লাখান যত মানুষ আছইন, সবর আদর্শর মাঝে, চরিত্রর মাঝে দাগ আছে। ই জগতর সবর আদর্শর মাঝে একটা না দুইটা দাগ আছে, কিন্তু এই জমিনর মাঝে যুদি একজনর চরিত্র নিষ্কলঙ্ক থাকে, দাগমুক্ত থাকে, যার আদর্শ, যার আখলাক শরীফ, যার চরিত্র শরীফর সার্টিফিকেট দিছইন স্বয়ং আল্লায়, এইন অইলা নবী মুহাম্মাদুর রাসূলুল্লাহ। বড় করি কউক্কা, নবী মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। নবীজির আদর্শর সার্টিফিকেট দিছইন কে? আবার যুবক ভাইয়াইন জুরে কও, নবীর আদর্শর সার্টিফিকেট দিছইন কে? ওয়া ইন্নাকা লাআলা খুলুকিন আযীম। জুরে কউক্কা, ওয়া ইন্নাকা লাআলা খুলুকিন, লাকাদ কানা লাকুম ফি রাসূলিল্লাহি উসওয়াতুন হাসানা। আল্লার রসুলর আদর্শর উপরে আল্লায় সার্টিফাই করছইন নি না করছইন না? মাতউক্কা, করছইন নি? এটা মনো রাখার দরকার। সিরাতুন নবী বলতে কি বুঝি? রাসূলে পাক সাল্লাল্লাহু আলাইহি সাল্লামর পবিত্র আদর্শ, নবীজির জীবন আদর্শ, নবীজির চলাফিরা, নবীজির কথাবার্তা, নবীজির খাওয়া দাওয়া, নবীজির লেবাস পরা, নবীজির সংসার করা, নবীজির সমাজ চালানি, নবীজির রাষ্ট্র চালানি, নবীজির দোকানদারি করা, নবীজির বিচার করা, এক কথায় মানব জীবনে দুনিয়া তনে কবর, জিন্দেগির শুরু তনে জিন্দেগির শেষ পর্যন্ত যদি কুনু মানুষে যদি কেউর আদর্শরে অনুসরণ করিয়া, কেউর দেখাদেখি খাইয়া, কেউর দেখাদেখি ফিন্দিয়া, কেউর দেখাইয়া দেওয়া পথে চলিয়া যদি দুনিয়াত সফল এবং জান্নাতি অইবার ইচ্ছা রাখে, একমাত্র একজনর আদর্শরে অনুসরণ করলে যাওয়া যাইবো, এইন অইলা আপনার আমার নবী। বড় করি কইতা সুবহানাল্লাহ। ই নবীরে অনুসরণ করলে দুনিয়াইতো সুখী, পরকালেও সুখী। কউক্কা, দুনিয়াইতো সুখী, পরকালেও সুখী। এখন বুঝিয়া থাকলে জবাব দেইন জানো, সিরাতুন নবীর বিষয়টা কি এক মাস কেন্দ্রিক, একদিন কেন্দ্রিক, না আমার লাগি আপনার লাগি গোটা জিন্দেগি সিরাতুন নবীর দরকার আছে নি না নাই? আত তুলিয়া কইতে অইবো, আছে নি না নাই? সিরাতুন নবী ছাড়া উম্মত চলার কুনু পথ আছে নি? জুরে কউক্কা, আছে নি? সিরাতুন নবী না মানা ছাড়া আমি আপনে জান্নাতো যাইবার কুনু রাস্তা আছে নি? জুরে কউক্কা, আছে নি? অখান বালা করি মনো রাখইন জানো, ইখানো এক পেচ আছে, একটু পরে ভাঙ্গিয়ার। আমি খাইতে অইলেও যারে অনুসরণ করমু এইন অইবা নবী, আমি ফিনতে অইলে যারে অনুসরণ করমু এইন অইবা নবী, আমি ঘুমাইতে অইলে যারে অনুসরণ করিবা এইন অইবা নবী। অর্থাৎ নবীর দেখাইয়া দেওয়া নিয়মে ঘুমাইমু, নবীর দেখাইয়া দেওয়া নিয়মে ফিন্দিমু, নবীর দেখাইয়া দেওয়া নিয়মে খাইমু, নবীর দেখাইয়া দেওয়া নিয়মে যদি আমার জীবন চালাই, তাইলে আপনার আমার জিন্দেগিটা সিরাতুন নবীর রঙে রঙিন অইছে। জুরে কইন সুবহানাল্লাহ। এখন যদি আমারে আপনে প্রশ্ন করইন, বুলে, যারা মিলাদুন নবী মানইন, এরা সিরাতুন নবী মানইন না, ই কথাখান আমার বেলায় ঠিক আছে তো? মাত্তা নাই, কথা বুঝছইন না। আমি খাইতেও নবীরে ফলো কররাম, হুজুরর ই পাঞ্জাবি একটা আইজকে নতুন করি না, আল্লার 12 মাস আছে শরীলো। মাতউক্কা, আমার পাঞ্জাবি একটা নয়া কুনু বিয়াপার নি না, আল্লার 12 মাস। ইগু রবিউল আউয়াল আইছে ফিনছি আর বাদে খুলিয়া ফালাই দিমু তো। মাতউক্কা, আপনার মাথার টুপি একটা আল্লার 12 মাস ফিন্দইন নি না ফিন্দইন না? আপনার মুখর দাড়ি ইকসাইন রবিউল আউয়াল উপলক্ষে রাখছইন, বাদে কাটিয়া ফালাই দিবা। মাত বুঝরা নি? আপনে রাস্তাঘাটে পাইলে যে সারে সালাম দেইন, খালি রবিউল আউয়াল মাস অইন না, আল্লার 12 মাস। জি? আপনে খাইতে সময় ডাইনে তনে খাইন, আল্লার নাম দিয়া খাইন, আল্লার নাম দিয়া শেষ করইন। ইকটা নতুন বিষয় নি না, আল্লার 12 মাস? তাইলে তো বুঝা গেল সিরাতুন নবী ইকটা আমার জীবনর প্রতিটা মুহূর্তে দরকার। মাত্তা নাই? সিরাতুন নবী ইকটা আমার জীবনর প্রতিটা মুহূর্তে দরকার, না কিতা? এখন যদি আমার কুনু ভাইয়ে কয় বুলে, যারা মিলাদুন নবী পালন করইন, এরা সিরাতুন নবী মানইন না, ই কথাখান ঠিক তো? বুঝিয়া তাইলে জবাব দেউক্কা, ঠিক তো? এতে কিতা কইতা? কউক্কা এখান, মিছা মাতছে আমার উপরে, মাত্তা নাই। হয় আমার উপরে মিছা মাত এখান তুলছে, আর নাইলে না বুঝিয়া কইছে, দুইটা তনে একটা তো কইতা। মাত বুঝছইন না? যদি আমার কুনু ভাইয়ে কয় যে আব্দুল আহাদে মিলাদুন নবী মানে, সিরাতুন নবী মানে না, রবির বাজারর প্রিন্সিপাল হুজুরে মিলাদুন নবী মানইন, হাফিজ সাব হুজুরে মিলাদুন নবী মানইন, সিরাতুন নবী মানইন না, তাইলে বুঝা গেল আমি তারার উপরে হয় মিছা মাতছি, আর নাইলে আমার উপরে আমার ভাইয়ে ভুল ধারণা করিয়া বইছে। মাতইন না কেনে বা সাব? আমার ই দাড়ি ইকসাইন আল্লার 12 মাস আছে তো? মাতউক্কা, আছে তো? ই দাড়ি ইকসাইন আব্দুল আহাদর সাইনবোর্ড নি? আব্দুল আহাদর বাপর সাইনবোর্ড নি? আপনার মুখর দাড়ি ইকসাইন কিতা রবির বাজারর সাইনবোর্ড নি? আলী আমজদ সাবর বংশর সাইনবোর্ড নি? জি না। ইকসাইনতর সাইনবোর্ড এক পরিচয়, ইকসাইন নবীজির সুন্নত। জুরে কইতে অইবো, ঠিক না, ঠিক না? ইকসাইন কার সুন্নত? জুরে কউক্কা, কার সুন্নত? আপনার মাথার টুপি 5000 টেকার, আমারটা 5 টেকার, কিন্তু টুপি ইকটা, এই টুপি ইকটা কার সুন্নত? হ্যাঁ, যুবক ভাই, জুরে কও, কার সুন্নত? তাইলে ইকটা তো আমার ব্যক্তির পরিচয় না, ইকটা কার পরিচয়? নবীর পরিচয়। জুরে কউক্কা, কার পরিচয়? আমার পাঞ্জাবিগু কার পরিচয়? নবীর পরিচয়। সুতরাং মনো রাখার দরকার, আমি সিরাতুন নবী মানি নি না মানি না? জুরে কউক্কা, মানি নি? খালি মানি কইলে কম অইবো। আমি খুব বালা করি বুঝিয়া কইয়ার, উম্মতে মোহাম্মদী দাবিদার, আল্লার বন্দা নবীর উম্মত যে দাবি করবো, হে সিরাতুন নবী না মানিয়া জান্নাতো যাইতো পারতো? কউক্কা, জান্নাতো যাওয়ার কুনু পথ, জান্নাতো যাওয়ার কুনু দ্বিতীয় রাস্তা নাই। তে যদি আমার ভাইয়ে কয়, বুলে, মিলাদুন নবী পালন করনেওয়ালা অকলে সিরাতুন নবী মানইন না, ই কথা হাছা অইছে তো? কউক্কা জুরে, হাছা না মিছা? তে যদি মিছা মাতে আর আমার মাঝে যদি মিছা থাকে না, তে কিতা অইতো? হ্যাঁ, আমার গুনা অকনাইন হে নিবো আর তার নেকি অকনাইন আমারে দিবো। মাত বুঝছইন না ভাই? আমি যদি ভুল কইয়া থাকি, হুজুরে জিকাউক্কা। আমার মাঝে যে এক জিনিস নাই, আমার উপরে আমার ভাইয়ে মিছা তুলে যুদি, তে আমার গুনা তাইন নিবা, আর তান গুনা, তান নেকি, কউক্কা, তান নেকি। এরদায় আমরা কেউ আমরারে গালিয়াইলেও আমরা কই, "না, না, যা জানে কয় গালিয়াইলা, আমি বুঝিয়ার আমি কিতা করিয়ার।" কথাখান ঠিক নি না ঠিক নায়? এখন আউক্কা, ই কথা আপনারা শিকার আইছইন, সিরাতুন নবী ছাড়া জান্নাতো যাওয়ার যেলা পথ নাই, মনো রাখইন জানো, সিরাতুন নবী ব্যতীত উম্মত আল্লার বান্দা জান্নাতি অইবার যেলা কুনু পথ নাই, ঠিক তেমনি ভাবে মিলাদুন নবী না মানিয়া সিরাতুন নবীও পাইবার কুনু পথ নাই। ভাই, এনিকান্দা জুরে কবা। বালা করি বুঝিয়া কইরা তো। সিরাতুন নবী ছাড়া জান্নাতো যাওয়ার রাস্তা নাই। আরবার সিরাতুন নবী পাইতে অইলে মিলাদুন নবী বাদ দিয়া সিরাতুন নবী পাওয়ার আশাও করা যায়। কথা বুঝছইন নি? কেনে? বুলে কেউ যুদি কয় বুলে নবীর জীবন মানি কিন্তু নবীর জন্ম মানি না, তে মনে কয় নবী তার গেছে 40 বছর বয়সে আখতা আসমান তনে ফাল মারি লামছইন। ওই রে বো, তার মাতে অলাউ বুঝা যায়। মাতউক্কা, আমরার নবীর জন্ম অইছে না? মাততা না, আমরার নবীর জন্ম অইছে না? অইছে নি? তে আমার ভাইয়ে মানতে চায় না কেনে? হ্যাঁ, বেড়া লাগছে। বালা করি বুঝইন জানো, মানতে চায় না কেনে, এর পিছনে একটা বড় কারণ আছে। বেটায় বড় মসজিদর মিম্বরো, বড় মাহফিলর স্টেজো বইয়া বেটায় গাট্টা গাট্টা ওয়াজ করছে। নবী আমাদের মতোই একজন, নবী সাধারণ একজন, নবী আর আমার মধ্যে কুনু পার্থক্য নাই। কইয়া আয়াত পড়ছে, "কুল ইন্নামা আনা বাশারুম মিসলুকুম", কইয়া অউ কথা কইছে, নবী আর আমি এক সমান, শুধু বেশকম অইলো নবীর উপরে আয়াত নাজিল অইছে, ওহী আইছে, আর আমার উপরে আইছে না, অউ বেশকম। বুঝিয়া নাউজুবিল্লাহ কইন জানো, বেড়া লাগের লাগার লাখান। হুজুর বেয়াদবি মাফ করো। বেড়া লাগের লাগার লাখান। অন যে মেসাবে রবির বাজারর হাই স্কুলর মাঠো আইয়া গাট্টা গলায় লাখ লাখ মানষর সামনে ওয়াজ করলায়, যে মেসাবে আইজ 16 বছর, 25 বছর ধরি মসজিদর মিম্বরো বইয়া ওয়াজ করলায়, নবী আর লাখান, আমার লাখান, এন লাখান, হেন লাখান, কইতে কইতে বক্ত অকলরে অলা বুঝাইলা, আমার নিজর কানে হুনছি মাইকো। অলা বুঝাইরা কিলা? বলেন তো, ভাষা হুনউক্কা। বলেন তো, নবীর হাত কয়টা ছিল? বক্ত অকলে কইলা দুইটা ছিল। আমার হাত কয়টা? আচ্ছা, আব্দুল্লাহ যদি কই আমার হাত কয়টা, আপনারা ছয়টা কইবা তো। মাতইন না দি। হুজুরে জিকাইরা মুসল্লি অকলরে, বক্ত অকলরে জিকাইরা, বলেন তো আমার হাত কয়টা? বলে দুইটা। নবীর হাত কয়টা? দুইটা। আমার পাও কয়টা? দুইটা। নবীর পাও কয়টা? তাইলে আপনারাই বলেন নবী আর আমার মধ্যে কুনু বেশকম আছে? দিছে ওয়াজ আছায়। আমি কই রে, এগুলো আখলো বুলা এন্ডা হামাই গেল ইন্দি। ও কপাল পুড়া, কিতা কইলে রে? অন যে বেটায় কর, তার পেট ইগু নবীর পেটর লাখান, নাউজুবিল্লাহ। তার আত নবীর আতর লাখান, যে বেটায় কইছে, আইজ যুদি উঠিয়া বেটায় মিলাদুন নবীর আলোচনাত যায়, তখন নবীর জন্ম আর তার জন্ম তো এক সমান অওয়ার কথা। মাত্তা নাই। তার বেটার দৃষ্টিতে তো নবীর জন্ম আর তার জন্ম এক সমান অওয়ার কথা। তে সমান অওয়ার যখন বয়ান করাত লাগবো, তখন নবীর জন্ম আর ই মৌলানা সাবর জন্ম এক সমান অইবো তো? মাত্তা নাই। কিতা বা ভাইয়াইন, জুরে কউক্কা, অইবো তো? দুনিয়ার কুনু বেটায় প্রমাণ দিতো পারবো নবীর জন্ম আর তার জন্ম সমান? কিন্তু আমার মাততে সুবিধা। ও ভাই, এগুতা মজবুত কর। বুঝিয়া জবাব দেইন জানো, বুঝিয়া। যুবক অকল একটু খেয়াল করি জবাবখান দিও বা। আমি যুদি আইজ 20 বছর, 25 বছর ধরি যুদি ওয়াজর মঞ্চো কই যে নবী আমার লাখান, আর ই জাগাত যুদি আমার এক ছাত্র বন্ধু আমারে প্রশ্ন করে বুলে, "হুজুর, আপনার সবতা মানছি নবীর লাখান, আপনে নবীর জন্মর বিষয়টা একটু তুলউক্কা চাইন। সহি রেওয়ায়ত অনুযায়ী সিরতর কিতাব তনে নবীজির জন্মর আলোচনাখান আপনে করউক্কা।" আশা করি কউক্কা চাইন, যেকুনু হুজুর, যেকুনু দলর যেকুনু একজন হক্কানি আলিম যুদি আমার নবীজির জন্মর আলোচনা করাত লাগইন, তাইন বানাইয়া দুই চাইর কথা কইতা পারবা তো? না কিতাব তনে কওয়া লাগবো? মাতউক্কা। তে কিতাবর মাঝে অলাউ তো আছে না নি যে তাইন যেলা দুনিয়াইত আইছইন, নবী অলা দুনিয়াইত আইছইন? মাতলা না। কিতাবর মাঝে তো অলাউ নাই নি যে তাইন যেলা তান মার পেটো, নবীও তো অলা মার পেটো? হায় রে হায়, আখলো বেড়া লাগছে, আখলো বেড়া লাগছে রে ভাই। আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি সাল্লামর মা হযরতে আমেনা কইলা, পৃথিবীর মানুষ, আমার বাচ্চা মোহাম্মদ যখন আমার পেটর মাঝে, এই বাচ্চা পেটো আওয়ার সাথে সাথে দুনিয়াইত আওয়া পর্যন্ত এই যে দীর্ঘ সময় আমার পেটো থাকছইন, দুনিয়ার অন্য মহিলা অকল গর্ভবতী অওয়ার বাদে যত সময় যায় ওজন বাড়ে, পেটর ওজন বাড়ে, পেট বড় অয়, মা অকলর কষ্ট বাড়ে। কিন্তু আমি আমেনায় কইয়ার, আমার বাচ্চা মোহাম্মদ, আমি মা আমেনার পেটো আইবার আগে যেলা আমার পেট স্বাভাবিক আছিল, আমার বাচ্চা আমার পেটো থাকা অবস্থা অলা স্বাভাবিক আছিল, অন্য মার মতো আমার কুনু কষ্ট অইতো না। তবে অন্য মা অকলে গর্ভবতী অবস্থায় স্বপ্নে দেখইন, আমি স্বপ্ন দেখতাম, অন্য মা স্বপ্ন দেখইন, দুনিয়ার মানুষে বিভিন্নতা ভয় দেখিয়া ডরাই যাইন। আব্দুল আহাদর মায় স্বপ্নে দেখলে দেখবা যে ডেকায় দৌড়াইলার, রাত্রে স্বপ্নে ভয় পাইলাইন, অমুক হুজুরর, অমুক হুজুরর গেছ তনে তাবিজ আনইন, দোয়া দুরুদ লইন, মায়ে স্বপ্নে ভয় পাইলাইন এই কারণে। কিন্তু হযরতে আমেনা কইন রে, দুনিয়ার মানুষ অকল, আমি আমেনা জীবনে এমন কুনু স্বপ্ন দেখছি না, আর যেটা স্বপ্ন দেখছি, ইটা স্বপ্ন অইলো অস্বাভাবিক স্বপ্ন, অতুলনীয় স্বপ্ন। এক এক দিন, এক এক রাত্রিতে একাধিক নবী অকলে আইয়া আমার লগে দেখা দিতা, আর নবী অকলে স্বপ্ন যুগে আমার সামনে আইয়া সাক্ষাৎ করতা আর কইতা, "মা আমেনা, আপনারে সুস্বাগতম জানাইতে আইছি, আপনারে সালাম জানাইতে আইছি। ও মা, আপনারে কি কারণে সালাম জানাই জানইন নি? আপনার পেটর ভিতরে আল্লায় আখেরি জামানার পয়গাম্বর, সমস্ত নবী রসুলর সর্দার, সাইয়্যিদুল মুরসালিন, রহমতুল্লিল আলামিন নবী কামলিওয়ালারে আমানত রাখছইন। মাগো, আপনে সেই কামলিওয়ালা নবীর মা, এই কারণে আপনারে আমরা নবী অকলে আইয়া সালাম জানাই।" অউখান যুদি হুজুরে মাথাত লাগি যাইন, হউ 20 বছর আগে যে বেটায় হুনছিল, হুজুরে কইছইন, "হাত কয়টা, পাও কয়টা?" অউ উঠিয়াউ কইছে, "হুজুর, হুজুর, হুজুর, থামউক্কা। আপনে একদিন ওয়াজো কইছলা, নবী আর আপনে সমান। এখন ই জন্ময় তো বুঝা যায়, হুজুর, আপনে আর নবী আসমান জমিন বেশ।" মাত মনে বুঝাইতে পারছি, ঠিক নি? ই ছাত্র যুদি প্রশ্ন করে, ই বক্তা যুদি প্রশ্ন করে, অযৌক্তিক প্রশ্ন করছে। মাততা না, অযৌক্তিক প্রশ্ন করছে। ইটা খুব ভালা করি অখান একটু জানিয়া রাখবা। সিরাতুন নবী কি আমি সামান্য ভাঙছি, মিলাদুন নবী কি? মাইর লাগছে তে ভালা করি লাগউক, কারণ এমন এক বেজালে আমরারে পাইছে, কুনুগুর মাতে বুঝা যায় আমরা মনে করি ই দেশো বাইয়া আইছি। অলা বাটে মাতে বুঝা যায় আমরা ই দেশো রিফিউজি। আরবার কুনুগুর মাতে বুঝা যায় আমরা যেতা করিয়ার খালি দুজখো যাইবার পথ করিয়ার। মাতইন না? অলা আল্লায় মাথাত গুবর আরাইলো নি? নামাজও পড়িয়ার, রোজাও রাখিয়ার, হজও করিয়ার, জাকাতও দিয়ার, কুরবানিও দিয়ার, তৌফিক আন্দাজা আল্লার নামও করিয়ার, আর আমি অউ গুনার কাম করি আমি দুজখো যাইতাম, অলা আমার মাথাত গু হামাইছে? জি না। আমি কিতা করিয়ার, ভালা করি বুঝিয়া করিয়ার। আমি নবীজির জন্মর বিষয়টা আলোচনা করলে কেনে রে ভাই আপনারই কপাল কুচ অইতো? আপনে তো আমার এক দিনী ভাই, কিতার লাগি আপনার মনটা বেজার অইতো? আব্দুল আহাদে তো আব্দুল আহাদর বাপর প্রশংসা করছে না, মাতইন না? আব্দুল আহাদে আব্দুল আহাদর বাপর প্রশংসা করছে, আব্দুল আহাদে তার বংশর প্রশংসা করছে। কার প্রশংসা করছে? নবীজির। জুরে কইতে অইবো, কার? বানাইয়া দেরি কতখানি করছি, বলাইয়া কতখানি করছি? জি না। কিয়ামত পর্যন্ত সব মানষে যুদি নবীর শান গাওয়াত লাগে, নবীর শানর 1000 কোটি ভাগর এক ভাগও গাইয়া শেষ করতে পারতো না। সুবহানাল্লাহ কইন না। বেড়া লাগলো কেনে? বুলে, বুঝ বুঝাবুঝির মাঝে। আমরার ই ব্যানারো লেখা আছে চাইরটা শব্দ। আবার যুবক ভাইয়াইন, ভালা করি চাও। পবিত্র এক শব্দ, ঈদ এক শব্দ, মিলাদ এক শব্দ, নবী এক শব্দ। কয়টা শব্দ কইছি? পবিত্র এক শব্দ, ঈদ এক শব্দ, মিলাদ এক শব্দ, নবী এক শব্দ। আমি আশা করমু আমার কথা আনাইন বুঝিয়া থাকলে জবাব দিবা। মিলাদ, মাউলুদ, মাউলিদ যেকটাউ আপনে কইন, মিলাদ শব্দের অর্থ জন্ম, মিলাদ শব্দের অর্থ জন্মের স্থান, মিলাদ শব্দের অর্থ জন্মকালীন ঘটনাবলী, মিলাদ শব্দের অর্থ জন্মের সময়। যেটা যে জাগাত যে টাইমে যে অবস্থায় সেট অইবো, অউ অবস্থায় মিলাদর জন্মর আলোচনা করলে ইকটারে মিলাদ কয়। আশা করি বুঝা গেছে তো? যেগুর নাম ডিম, অগুর নাম এন্ডা, এন্ডা যেগুর নাম অগু মামলেট, মামলেট যেগু অগু অমলেট, অমলেট যেগু অগু বইদা। কেনে বুঝতে চাই না, জিনিস কিন্তু একটা। মাতো না বাবাই। জিনিস কয়টা? ইগু রবির বাজার এন্ডা, ফেঞ্চুগঞ্জ ডিম, সিলেট গেলে মামলেট, ঢাকাত গেলে অইবো অমলেট। যাও চাচা। জিম কয়টা? জিনিস কয়টা? ও মিলাদ যেগু মাউলুদ অগু, মিলাদ যেগু মিলাদ অগু, মাউলুদ যেগু মিলাদ অগু, মিলাদ যেগু মাউলিদ অগু, মিলাদ যেগু জন্ম অগু। অউ নবীর জন্ম আগলানির বাদে ই জন্ম আর আব্দুল আহাদর জন্ম সমান থাকে না। যদি ইনো নবী শব্দ লাগাইল না থাকতো, তে বেজাল আছিল। মনে কয় আব্দুল আহাদে তার জন্মর প্রশংসা গাওয়াত লাগি গেছে। মাতউক্কা। মনে কয় অমুক হুজুরে তান জন্মর প্রশংসা। জি না, মিলাদুন নবী কওয়ার বাদে ই শব্দটা আগলি যায় কেনে? বুলে, ইটা নবীর জন্ম, আর নবীর জন্মর লেখা লেখতে গিয়া আমরা পয়লা যে শব্দ ব্যবহার করছি, ইটা অইলো পবিত্র। জুরে কইতে অইবো, ঠিক নি? জুরে কউক্কা, ঠিক নি? এখন প্রশ্ন করি যদি, আমার নবীর জন্ম পবিত্র না অপবিত্র? না, আরো আস্তে কউক্কা। আমরার নবীর জন্ম পবিত্র না অপবিত্র? আর অউ বড় হুজুরর জন্ম পবিত্র না অপবিত্র? ইয়া, মাইর লাগছে। মাইর লাগছে লাগার লাখান, নায় নি? আর অউ আগে কইলিছি যে হুজুরে কইছইন হুজুর নবীর লাখান, এখন তো নবীর জন্মও দেখা যায় অপবিত্র, আব্দুল আহাদর জন্ম যেলা অপবিত্র, সবর জন্ম অপবিত্র, কিন্তু নবীর জন্ম মাত্তা নাই, নবীর জন্ম। নূরেরি দরিয়ায় সিনান করায়, নিয়ে এলেন জিবরিল নবী আজম। সুবহানাল্লাহ। মারহাবা, মারহাবা, এ কুল মুলুক জপিতে লাগিল হরদম। পড়ে দুরুদ সালাম আলাইহি ওয়াসাল্লাম, পড়ে দুরুদ সালাম আলাইহি ওয়াসাল্লাম, নবীজির উপরে নূর নবী এলেন ভবেতে। পুলক এলো জাহানে, সাত আসমান জমিনে, খুশির ফুয়ারা জাগে রে। নূর নবী এলেন ভবেতে, নূর নবী এলেন ভবেতে। সুবহানাল্লাহ। আমার ভাই অকল, বন্ধু অকল, আব্দুল আহাদর জন্ম যেদিন অইছে, নিশ্চয় আব্দুল আহাদর মার খান্দাত যে মহিলা অকল, দাত্রী মহিলা, দায়ী মহিলা অকল যেরা আছলা, এরা আমারে আমার মার পেটর লগে, আমার মার নাভির লগে সম্পর্কিত একটা নাভি, আমার নাভির লগে সংযোগ আছিল। আমি আমারে দি কইয়ার, অইন্য কেউর কথা কইলে বেজার অইবা। সবর বেলায় সমান, কিন্তু মাতইন না দেখি। আমার নাভি আর আমার মার নাভি একটা সংযোগ আছিল। নিশ্চয় দাত্রী মহিলা অকল যেরা, দায়ী বেটিন যেরা খান্দাত আছলা, এরা আমার মার নাভির তনে আমি আব্দুল আহাদর নাভিরে আগলাইছইন। আমার মা কিন্তু রক্তাক্ত অবস্থায়, বেহুশ অবস্থায় পড়িয়া আছইন। আমারে গোসল দেওয়াইছইন কেনে? আমার শরীলর মাঝে নাপাক, আমার শরীলটা রক্ত মাখা শরীল, নাপাক শরীলরে গোসল দেওয়াইয়া, নাভি কাটিয়া, এর বাদে আমার বাপ চাচা ভাই বন্ধু যেছার আতো তুলিয়া দিয়া কইছইন, "নেও বাচ্চাগুরে নিয়া, এখন আমরা গোসল দেওয়াইলিছি, নিয়া বাচ্চাগুরে আজান দেও।" আমার ডাইন কানো আজান, বাউ কানো একামত দেওয়া অইছে। বুঝা গেল, আজান দেওয়ার আগ পর্যন্ত, গোসল করানির আগ পর্যন্ত আমি অপবিত্র আছলাম, আমারে গোসল দেওয়াইয়া পবিত্র করা অইছে। নবীজির ফুফু হযরতে সুফিয়া কইলে, পৃথিবীর মানুষ, জান্নাতি নারী অকল যেরা আমেনারে সাহায্য করাত আইছলা, এরা আমেনার কান্দাত বই থাকছইন। হজরতে আমেনার বাচ্চা যখন জমিনো আইলা, আমি জান্নাতি নারী অকলর কান্দাত আমিও বওয়াত। অউ সময় আমার খিয়াল আইলো, আমার ভাই আব্দুল্লাহ জমিনো নাই, আমার ভাইর ঘরো একমাত্র সন্তান জন্মিছইন, এই সন্তানটা ছেলে নি না মেয়ে আগে দেখমু। যদি ছেলে অয়, তাইলে আমার ভাইর নামখান, আমার ভাইর বংশখান অন্তত পক্ষে দুনিয়াত জারি থাকবো। এই চিন্তা মাথার মাঝে লইয়া আমি মোহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর কান্দাত, আমেনার পেট তনে দুনিয়াত আওয়ার লগে লগে বাচ্চার বায়দি নজর দিলাম, কিন্তু আমি বাচ্চার লজ্জাস্থান দেখার সুযোগ পাইলাম না। এই বাচ্চা জমিনো আওয়ার লগে লগে সেজদার মাঝে পড়ি গেছইন, সেজদার মাঝে পড়িয়া তান কলিমা, জবান দিয়া কলিমা পড়তে আছইন। এরপরে সেজদা তনে মাথা উঠাইলাম, শাহাদত আঙ্গুল খাড়া করলা, আশহাদু আল্লা ইলাহা ইল্লাল্লাহু, আশহাদু আন্না মুহাম্মাদার রাসূলুল্লাহ, লা ইলাহা ইল্লাল্লাহু ইন্নী রাসূলুল্লাহ। এই কালিমা পড়িয়া শাহাদত আঙ্গুল খাড়া করিয়া যখন তাইন এই সাক্ষ্য দিলা, আমার মনর মাঝে আইলো, এই বাচ্চা সবে জন্ম নিলা, স্পষ্ট আরবি কালিমা প্রকাশ করলা, এনরে গোসল দেওয়ার দরকার নি? আমি যখন তান দেহর বায়দি, তান শরীর মুবারকেদি চাইলাম, এরে পৃথিবীর মানুষ, কসম আল্লাহর, আমি মোহাম্মদর শরীরেদি চাইয়া দেখি, একটু ময়লা তো নাই, তো নাই, নাইও, একটা বালুকণাও শরীলো দেখা যায় না। অউ সময় গায়েবী আওয়াজ আইলো, "সুফিয়া গো, বেকার কেনে তুমি নিজেরে নিয়া বেহুদা চিন্তা কররায় আর কষ্ট কররায়? ও সুফিয়া, তুমারে কষ্ট দেওয়াত যাইও না। আল্লায় তার পেয়ারা হাবিবরে, আল্লায় তার পেয়ারা দুস্তরে খতনা করা অবস্থায়, নাভি কাটা অবস্থায় জান্নাতি পানি দিয়া তান হাবিব রহমতুল্লিল আলামিনরে আল্লায় পুত পবিত্র করিয়া জমিনর মাঝে পাঠাইয়া দিছইন।" নবীজির জন্ম পবিত্র। কউক্কা জুরে কউক্কা। পয়লা করি শব্দ কিতা? আরো জুরে, পয়লা করি শব্দ কিতা? আত তুলিয়া কউক্কা, আমার নবীর জন্ম পবিত্র নি? জুরে কইতে অইবো, পবিত্র নি? ই স্লোগানর পক্ষে পাইছে আমি না। যে যার জানে কয় মোর নবীর লগে শত্রুতামি করউক, হে তার ঘুরি ফিরি তার পাও এর কুড়াল মারবো। নবীর লগে শত্রুতামি করিয়া, অউ নু মুহাইমিন সাব, আপনারার গাঁও, অউ রবির বাজার। তান কথা আমি দেশে বিদেশে বউত মাহফিলো কই। কিতা কই জানইন নি? বদরর ময়দানো গেছলাম তান লগে হজর সফর। বদরো গিয়া মসজিদে আরিশো নমাজ পড়িয়া বদরিন সাহাবি অকলর জিয়ারতো যাইতাম, আর অউ সময় উঠিয়া কইলা, "হুজুর, আক্কো একবার তা আবু জেহেলর কবরো যাইতাম।" আমার তো মাত একটু তেড়া, কইলাম, "আপনার ই জুশ উঠলো কেনে, ইগুর কবরো যাই?" অউ জিকাইন জানো মুহাইমিন ভাই। উঠিয়া কইলা, "হুজুর, জানে কর, বউত দিনে পাইছি অগুরে কান্দাত, অগুর মুখো গিয়া একবার তা পেশাব করার দরকার।" অউ আপনারা রবির বাজারর মানুষ, আমি সাক্ষী দিয়া কইলাম, "রে ভাইসাব, আমরা অন্তনে যাইতাম, জিয়ারত করিয়া মসজিদত যাইতাম, বীরে শিফাত যাইতাম, বীরে রাওয়াহা, আরো বউত সফর আমরার, সময় নষ্ট অইযিবো, কাম নাই। তে উবাউক্কা।" উবাউক্কা কই এক তিন চাইর ফাড়া মারিয়া গিয়া কইলা, "থু, ল রে আবু জেহেল, অউ তোর মুখো দিলাম।" অউ দিন তনে আমার এক শিক্ষা অইছে, যেগে নবীর দুশমনি করছে, আইজ 1500 বছর অইগেছে, আবু জেহেলর মুখো মানষে পেশাব করে নি না করে না? মাতো, এন করে নি না করে না? এটা আমরা কেউরে গালিয়াই না, যে আর নবীর দুশমন কইয়া হরাইতামও চাই না। ভাইরে, জানিও নি যদি নবীর কুনু দুশমনিত লাগি যাও, জানিয়া রাখিও আবু জেহেলর পরিণাম তুমারও লাগবো। ঠিক নি না? ঠিক না? আর হউ পারস্যর হজরত সালমান ফার্সি রাদিয়াল্লাহু, কই পারস্য, কই আবিসিনিয়ার হাবশার হজরতে বিলাল রাদিয়াল্লাহু। নবীর লগে মহব্বত আছিল, আইজকে 1500 বছর বাদেও উম্মতে মুহাম্মদীর ভিতরে তারা দিয়া মহব্বত আছে নি না না? পুরা কউক্কা, আছে নি? আকু আমরা মূল কথাত ফিরিয়া যাই। আল্লাহর হাবিবর পবিত্র জন্ম। দয়া করি কউক্কা, আমার নবীজির জন্ম পবিত্র না অপবিত্র? কুনু সন্দেহ নাই তো? মাশাআল্লাহ। নবীজিয়ে ফরমাইন, গোত্রর দিক তনে, গোষ্ঠীর দিক তনে, নসলর দিক তনে, বংশর দিক তনে, পরিবারর দিক তনে, মা বাপর দিক তনে, সর্বদিক তনে আল্লায় আমারে উত্তম মা বাপর ঘরো জন্ম দিছে। না বাবা, ইয়ান জুরে কইতে অইবো একবার, সুবহানাল্লাহ। ইখান আমরা বিশ্বাস করি তো? কেনে কইয়ার, অখানো একটু শক্ত অইয়া মনো রাখইন যেন, একটু পরে ই কথার জবাব আইবো। রাসূলে পাক সাল্লাল্লাহু আলাইহি সাল্লামর পবিত্র জন্ম। দয়া করি কউক্কা, নবীজির পবিত্র জন্ম। জুরে কউক্কা, নবীজির পবিত্র জন্ম। ই নবীর পবিত্র জন্মর উপরে আপনারা খুব কষ্ট পাইছইন তো? মাত্তা নায় না খুশি? জুরে কউক্কা, জুরে কউক্কা। নবীজির জন্মর খবর পাইয়া কষ্ট পাইছইন না খুশি? আপনারে আল্লায় বাচ্চা দিরা না, 15 বছরর মাঝে আখতা বাচ্চা এগু দিছইন, আপনে খুব কষ্ট পাইছইন তো? আপনার ফুয়া বিদেশ যাইতে পারছে না, আখতা আমেরিকাত গেছে গি, খুব কষ্ট পাইছইন তো? আপনার দোকানদারির বিক্রি অর না, এমনে 1000, 1500 বিক্রি আল্লায় দিছে, এখন এক মাস ধরিয়া ইলা অইছে, ডেইলি 50-60 হাজার করি বিক্রি অর, খুব বেজার অইছইন তো? দুনিয়ার সামান্য এক বিক্রিয়ে যুদি খুশি অইযাইন, দুনিয়ার সামান্য এক বিদেশ যাওয়ায় যুদি খুশি অইযাইন, দুনিয়ার সামান্য এক সম্পদর মালিক অইয়া যুদি খুশি অইযাইন, এক দোকানদারি, এক বাচ্চা পাইয়া যুদি খুশি অইযাইন, যানরে আল্লায় সৃষ্টি না করলে কুচ্ছুরে সৃষ্টি করতোউ না, যানরে সৃষ্টি না করলে আমিও আইতাম না, যানরে সৃষ্টি না করলে মক্কাও আইতাম না, ই নবীর খবর পাইয়া খুব বেজার অইতায়। কুন ইনসাফ ইটা? মাতউক্কা, খুশি অইতাম না বেজার অইতাম? অউ খুশির নাম অইলো ঈদ। মাত্তা নায়। অউ খুশির নাম কিতা? ও বা যুবক ভাইয়াইন, জুরে কও বা, অউ খুশির নাম কিতা? আরো জুরে কও, অউ খুশির নাম কিতা? কেনে? বুলে, ই খুশি মানি ঈদ, আর ঈদ মানি বকরা ঈদ নায় রে ভাই, ঈদ মানি রোজার ঈদ নায়। ও ভাই, আল্লার দোয়াই নাটাইস না, নাটাইস না। যারে ভাল লাগে না, তার বালাখানও ভাল লাগে না, ইতা কুন খাইছলতে পাইলে? ঈদরে আমরা একদিন মিলাদুন নবীর ঈদরে রোজার ঈদর লগে মিলাইছি নি? রোজার ঈদো ফরজ ওয়াজিব আছে নি না নাই? মাতউক্কা। বকরা ঈদো ফরজ ওয়াজিব আছে নি না নাই? একদিন আমরা মিলাদুন নবীর কথা কইছি নি বুলে ফরজ আছে, ওয়াজিব আছে? আমরা ই খুশির ঈদরে কিতা কই? খুশি, জুরে কউক্কা, ঈদরে কিতা কই? কিতার লাগি খুশি? নবীর জন্মর খবর পাইয়া খুশি। মাতইন না? এর বাদে যে কুনু গিয়া তুলনা করে, তারে জিকাইন জানো। বুলে, "ও ভাই, আল্লা সাক্ষী রাখিয়া কও, যুদি আমার নবীর আগমন দুনিয়াত না ঘটতো, তে তুই রোজার ঈদ পাইলেও নে তো।" মাতলা না। নবীর আগমন দুনিয়াত না ঘটলে রোজার ঈদ পাইলাম অনে। নবীর আগমন না ঘটলে কুরবানির ঈদ পাইলাম অনে। নবীর আগমন না ঘটলে মক্কা পাইলাম অনে। নবীর আগমন না ঘটলে আরফা পাইলাম অনে। নবীর আগমন না ঘটলে হজ পাইলাম অনে। নবীর আগমন না ঘটলে কুরআন পাইলাম অনে। নবীর আগমন না ঘটলে আসমান জমিন অইলো অনে। নবীর আগমন না ঘটলে আমরা আইলাম অনে। নবী নাই, কউক্কা, কিচ্ছু নাই। আর যুবক ভাই, জুরে কও শব্দটা, নবী নাই, নবীর উসিলায় সব। জুরে কউক্কা, নবীর উসিলায়, আরো জুরে, নবীর উসিলায়। নবী নাই, নবী নাই, কিচ্ছু নাই, নবীর উসিলায় সবতা। হো বকরা ঈদও পাইছো নবীর উসিলায়, নাইলে গরু জবো করিয়া কামড়াইলায়। অত সুজা নি? অইন্য নবীর উম্মতর লাগি কুরবানির ঈদ আছিল, কিন্তু গুস্ত খাওয়ার সুযোগ আছিল না। জিকাও, গুস্ত খাওয়ার সুযোগ আছিল না। কুরবানি দিতা যেনো দিতা অনো, কুরবানির পশুরে জবো করিয়া থইয়া দূরই আইয়া উবাইতা। যুদি আসমানি আগুইনে আইয়া জ্বালায় তে বুঝা গেল কুরবানি কবুল। মাত্তা নাই। কউক্কা, কুরবানি কবুল। কুরবানি কবুল অওয়ার আলাদা এক পরিচয় মিলতো। আসমানি আগুইনে আইয়া স্পর্শ করলে বুঝতা কুরবানি কবুল অইছে। আল্লায় তো বাঁচাইছে তিন কপালর ফেরে রহমতুল্লিল আলামিনর উসিলায়। যুদি আমরার ইলা পরীক্ষার সুযোগ থাকতো, তে কয় লম্বর কুরবানি দিরা চাচা, 6 লম্বর নি না 9 লম্বর, সারা প্রমাণ অইতো। বাঁচিছো। মাতইন না। আমরার তো ইলা মুসল্লি আছে, পাঁচ ওয়াক্ত নামাজ পড়ে, ইবাদে আইল ঠেলাইয়া খালি দক্ষিণেদি বাড়ার খালি। ঠিক নি না? ঠিক না? ইলা মুসল্লি আছইন নি না নাই? মাইনষর টেকা লইয়া বেটা হজো। বাটপার ইলা নাই আমরার দেশো? আছইন নি? তো মনো রাখইন জানো, আল্লার রসুলে, আল্লার রসুলর উসিলায় আল্লায় কুরবানির গুস্তরে উম্মতে মুহাম্মদীর লাগি হালাল করিয়া দিলে। বড় করি কউক্কা সুবহানাল্লাহ। তাইলে ই কুরবানি পাইছি না নি আমার নবীর উছিলায়? মাতউক্কা। অনো আরেক মাত খুব ভালা করি খিয়াল করইন যেন। উঠিয়া কইবা, মানছি কেন? মানছি, কুরবানি পাইছি নবীর উছিলায়, হজ পাইছি নবীর উছিলায়, রোজা পাইছি নবীর উছিলায়, নমাজ পাইছি, কুরআন পাইছি, মক্কা পাইছি, সবতা নবীর উছিলায় পাইছি। এই কারণে নবীর আগমনর মাস বা আগমনর তারিখ আইলে আমরা খুশি অইতাম, ইখান মানছি। কিন্তু মেসাব, আপনে ইখান জানইন না নি, যে মাসো নবী আইছলা, অউ মাসোউ তো নবী গেছলা, তে খালি খুশি করতা নি না নবীর উফাত উপলক্ষে কষ্ট করতা? পয়লা জবাব দেউক্কা, আপনারার নবী, আমরার নবী, আমরার লাখান সাধারণ আছলা তো? না বা ভাই, এনন্দা জুরে কউক্কা। আমরার নবীর জন্মটা পবিত্র না অপবিত্র? আমরার নবীর জীবনটা পবিত্র না অপবিত্র? আমরার নবীর জিন্দেগি আমরার লাখান আছিল নি? মাতউক্কা। ما ينطق عن الهوى إن هو إلا وحي يوحى। নবী একটা কথা মনগড়া কইছইন না দ্বীনর ব্যাপারে, যা কইছইন আল্লার পক্ষ তনে ওহী পাইয়া কইছইন। সুবহানাল্লাহ কইন না। এখন ই নবীর ইন্তেকাল আর আব্দুল আহাদর বাপর ইন্তেকাল এক সমান নায় নি? অয় রে বো সমান। না, না, অউ মেসাবর বাপর মরা আর নবীর মরা এক সমান। ও কপাল পুড়ারে জিকাইও। বলে, ও কপাল পুড়া, নবীর ছাড়া, আমার নবী ছাড়া, আমার নবী ছাড়া, আমার নবী পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ছাড়া দ্বিতীয় কুনু ব্যক্তির মউতর আগে আল্লায় জিব্রাইলরে দি অনুমতি লইছে? ঠিক না? সুবহানাল্লাহ কউক্কা। বড় করি কউক্কা সুবহানাল্লাহ। আমার নবীর ইন্তেকালর পূর্বে আল্লায় মালাকুল মউত আজরাইলরে পাঠাইবার আগে জিব্রাইলরে পাঠাইয়া কইছইন কি, আমার হাবিবর এখতিয়ার। জিকাও হুজুর অকলরে, আমার নবীর এখতিয়ার, আমার নবী যুদি আইতা চাইন তে আমি আল্লায় তানরে আনাইমু, আর যুদি আইতা চাইন না, দুনিয়াত রইতা চাইন তে অখানও আমার হাবিবর ইচ্ছা। সুবহানাল্লাহ কইতা নায় নি? মেসাবরে জিকাইও, তান লাখান মরছইন নবী? বইতল খান। আমার বাপ মরিয়ারলে আমি জনাজা পড়াইছি, আপনার বাপ মরিয়ারলে আপনে অথবা ইমাম সাবে বা কুনু কুটুমে জনাজা পড়াইছে? মাত্তা নাই। পড়ছইন তো? নবীর জনাজা কে পড়াইছইন? তাইন কে পড়াইছইন? নবীর জনাজা কুনু মেসাবে পড়াইছইন তো? মাত্তা নাই। নবীর সাহাবী অকলে, নবীর সাহাবী অকলে লাইন ধরিয়া একজন একজন অইয়া নবীর সামনে দিয়া গেছইন, নবীর উপরে দুরুদ ও সালাম পাঠাই পাঠাইয়া গেছইন। সুবহানাল্লাহ কইতা না? আল্লার হাবিবর ইন্তেকাল শরীফ অইছে, আমরা অস্বীকার করি না, ইন্তেকাল অইছে। তবে আব্দুল আহাদর বাপ মরিয়ারলে 3 দিন, 4 দিন, 1 মাস বাদে যুদি কয় কয়বর কুড়ে, তাইলে দুর্গন্ধযুক্ত শরীল পাইবো, হয়তো শরীল তনে, আড্ডি তনে শরীল ঝরি গেছে, মাটির লগে আস্তে আস্তে ই মাস দেহ ইটা মিশি গেছে। কথা বুঝইন যান। নবীজিয়ে ফরমাইছইন, সমস্ত আম্বিয়া একরাম অকল রওজা শরীফো, তারার কবর শরীফো জিন্দা। না বাবা, এন জুরে কইতা না, সুবহানাল্লাহ। সমস্ত আম্বিয়া একরাম অকল কবর শরীফো, জুরে কউক্কা, কবর শরীফো কিতা করইন? বুলে তারা নামাজ পড়ইন। বুলে কিতা করইন? বুলে তারা নামাজ পড়ইন। আল্লার রসুলে ফরমাইন, তারা নামাজ পড়ইন আর তারারে আল্লার পক্ষ তনে রিজেক দেওয়া অয়। না বাবা, এন জুরে কউক্কা, সুবহানাল্লাহ। এখন আমার লাখান বেআক্কলে যুদি উঠিয়া কয় ওয়াজো, বুলে নবী রসুল অকলে যেন কয়বরো খাইন, এন তাইন বর্তন পাইন কইন আর গ্লাস পাইন কই আর পানি পাইন। ও বলদরে জিকাইলে যায়। লো বলদ, মার পেটো যেন 6 মাস 10 মাস আছলা, আনা খাইয়া আছলাইন না বড় খাইয়া আছলা? আপনারা কিতা কইন? মার পেটো আমরা যেরাউ আছলাম, খাইয়া আছলাম না আনা খাইয়া আছলাম? ইতকু গেলাস আর প্লেট আছিল কই? মাতইন না আছে। ই গ্লাস প্লেটর দরকার পড়ছিল নি? ও যে আল্লায় আনা গ্লাস প্লেট দিয়া খাবাইতা পারছইন মার পেটো, ই আল্লার কুদরতিতে তান মায়ার প্রিয় বান্দা অকলরে আল্লার রওজা শরীফো খাবাইবার ক্ষমতা আছে নি না নাই? আত তুলিয়া কও, আছে নি না নাই? আছে নি? আর যুদি থাকে না, তে কুরআন শরীফর আয়াত বার করো, কুন মোল্লারে দি বদলাইতায় বদলাও। ولا تحسبن الذين قتلوا في سبيل الله أمواتا بل أحياء عند ربهم يرزقون। আল্লায় কইছইন, যেতা আমার রাস্তায়, আমার দ্বীনর পথে মারা গেছইন, শহীদ অই গেছইন, তারে তুমরা মরা কইও না। অইন্য আয়াতো আইছে, ولا تقولوا لمن يقتل في سبيل الله أموات بل أحياء ولكن لا তাশউরুন, আল্লায় জানাইয়া দিলাইছইন স্পষ্ট, যারা আমার রাস্তায় ইন্তেকাল করিলাইছে, শহীদ অইগেছে, তারারে মৃত কইও না, তারা জিন্দা। আর ই আয়াতো আল্লায় কইরা খালি জিন্দা নায়, খালি জিন্দা নায়, খালি জিন্দা নায়, আমি আল্লায় ইতারে রিজেকও দিয়া থাকি। মানে আল্লারে জিকাও কিলা রিজেক দেইন আল্লায়। মাতইন না বাসাও। হুজুরে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাইন, "হায়াতি খাইরুল লাকুম ওয়া মামাতি খাইরুল লাকুম।" আমি দুনিয়াত থাকা যেমনি ভাবে আমার উম্মতর লাগি বালা, আমি দুনিয়াত তনে যাওয়াও আমার উম্মতর লাগি অলা বালা। না বাবা, ইয়ান সুবহানাল্লাহ কইরা না। আমার মাত বুঝরা নি আপনারা? হউ বেটায় যুদি কয় বুলে নবীর জন্মদিন পালন করলায় বা নবীজির মিলাদর তারিখ আইলে খুশি অইলা, তে এই তারিখে তো নবী ইন্তেকাল করছইন, তে তো নবীর উফাতর তারিখ হিসাবে বেজারও অইতায়। এখন আপনে তারে জবাব দিতা না নি? অউ তারে কইন যান বুলে, "ও ভাই, আমার নবীর ইন্তেকাল দুনিয়ার কুনু মানুষের মতো, কউক্কা, দুনিয়ার কুনু মানুষের মতো, আর আমার নবীর রওজা শরীফও অইন্য কুনু মানুষের মতো নয়।" কেনে? আল্লার রসুলে দুরূদ শরীফর চ্যাপ্টারো আনইন। আল্লার রসুলে সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাইন, আমার কুনু উম্মতে যখন দুরূদ শরীফ পড়ে, আমার কুনু উম্মতে যখন দুরূদ সালাম পাঠায়, তখন এক গুরু ফিরিস্তা আছইন এরা, সাইয়াহিন নামে এক গুরু ফিরিস্তা আছইন এরা, আল্লার হাবিবর উম্মতর দুরূদর সালামর হাদিয়া নিয়া নবীজির রওজা শরীফো নিয়া পেশ করইন। বড় করি কউক্কা সুবহানাল্লাহ। নবীর রওজা শরীফো নিয়া কিতা করইন? হাজির করইন, পেশ করইন। আল্লার রসুলে ফরমাইন, আমার উম্মতে যুদি আমি নবীর রওজা শরীফর কিনারাত আইয়া যুদি দুরূদ সালাম দে, আমার উম্মতে যুদি আমি নবীর রওজা শরীফর কিনারাত আইয়া সালাম দে, তাইলে ফিরিস্তা লাগে না, মাধ্যম লাগে না, আমার নিজর কানে আমি সালামর আওয়াজ হুনি, আমি নবীয়ে নিজর চউখে আমার উম্মতরে দেখি, আমি তার আওয়াজ হুনি, তারে দেখি, তার পরিচয় পাই, তার মার নাম কিতা, বাপর নাম কিতা, অতখান আমি অবগত অই। এমনকি আমি নবীয়ে আমার জবান দিয়া আমার উম্মতর সালামর জবাবও দেই। বড় করি কউক্কা সুবহানাল্লাহ। এর দায় আমরা কই নবীর রওজা শরীফো জিন্দা। আমার ভাইয়াইন্তে মিছিল দেইন জিন্দা নবীর উম্মত। মাতইন না চাও অখন। ঠিক নি না? ঠিক নায়? আমরা যে নেক আমল করি, গুনার আমল করি, অউ হাদিসর শেষ অংশে আছে, নবীজির গেছে প্রত্যেক উম্মতর নেকি এবং গুনা, নেকি গুনার আমল নিয়া নবীর গেছে পৌঁছাইলয়। আর ই নবীয়ে তান গুনাগারর উম্মতর আমলনামা পাইন, নেকগারর উম্মতর আমলনামা পাইন। নেকগারর আমলনামা দেখিয়া নবীজি আল্লার শুকরিয়া আদায় করইন, আল্লার প্রশংসা করইন, শুকরিয়া আদায় করইন। আর গুনাগার উম্মতর আমলনামা পাইয়া নবীয়ে তখন এই উম্মতর পক্ষে আল্লার দরবারো ক্ষমা চাইন। আর নবীয়ে যার লাগি ক্ষমা চাইলাইন, আল্লার ওয়াদা, লাওয়াজাদুল্লাহা তাওয়াবার রাহিমা, যত বড় গুনাগার অয় না কেনে, নবীর উসিলায় আল্লায় তারে মাফ করিয়া দেইন। তবে নবীর রওজা শরীফো জিন্দা, মাতউক্কা, ই নবীর উফাতুন নবী পালন করতায় নি? অউ যে কপাল পুড়ায় কয়, তারে কইন জানো করতো। অখন কিতা করবা, অখানো পারতো নায়, অউ বেড়া লাগাইছে এখান, কিতা জানইন নি? মিলাদুন নবীর চান্দো, সিরাতুন নবীর মাহফিল। হুজুর, আমার বেয়াদবি মাফ করইন জানো, আমরা অনেক বিপদর মাঝে পড়ছি, কইবার না। অউ একটু আগে আপনারা সবে স্বীকার করছে, আব্দুল আহাদর দাড়ি ইকসাইন আল্লার 12 মাস আছে। মাতউক্কা। প্রিন্সিপাল হুজুরে, হাফিজ সাব হুজুরে, আপনারা যারার মুখো দাড়ি আছে, আল্লার 12 মাস আছে তো, তাইলে সিরাতুন নবী আছে? মাত্তা নাই। ই টুপি একটা আল্লার 12 মাস আছে তো, ই চুলর ডিজাইন আল্লার 12 মাস আছে তো, তে সিরাতুন নবী আমি মানিয়ার। আপনে হয়তো বেশি মানরা, আমি তুলে অইলে তো মানিয়ার ভাই। মাতউক্কা। তে ই রবিউল আউয়ালর চান্দো সিরাতুন নবীর মাহফিল। লেতে তুমি খুব বেজার, বুলে, কসম আল্লার এক জোড়া বেজার না। এক জোড়া বেজার না, আমি খুশ, খুশ, 100 বার খুশ। তবে বন্ধু, তুমার নিয়তে তুমার ফায়দা, তুমার নিয়তে তুমার ক্ষতি। তুমার ই মিলাদুন নবীর মাহফিল টাঙ্গান, সিরাতুন নবীর মাহফিল টাঙ্গানিয়ে বুঝায়, তুমি মিলাদুন নবীরে ভালা পাইলায় না, সিরাতুন নবী টাঙ্গাইলায়, বুঝাইলায় অখান যে অন্তত পক্ষে মিলাদুন নবী করনেওয়ালা অকলরে তো ইকটা দিয়া একটা ডেক্কা দেওয়া। খোদার কসম, যুদি ইখান তুমার নিয়ত অইয়া থাকে, নেকি তো পাইতায় নায় রে ভাই, আরো উল্টা গলাত লাগবো। আর নাইলে আমি বেজার নায়, আমরা বেজার না সিরাতুন নবীর মাহফিলো। কেনে? সিরাতুন নবীর মাহফিলো যা আলোচনা অইবো, সারা আমার নবীর শান আলোচনা। আত তুলিয়া কইতে অইবো, ঠিক নি না ঠিক না? সিরাতুন নবীর মাহফিলো যা আলোচনা অইবো, কার শান আলোচনা অইবো? নবীর শান। তে নবীর শান হুনলে আমি বেজার অইমু নি? বদনাম দেও কেনে আন্দাজে, আন্দাজে বদনাম দেও কেনে যে মিলাদুন নবী পালন করনেওয়ালারা সিরাতুন নবী মানে না। কইতে কইতে মিছিল একটা বানাইলিছে, হাছা মিছা জানি না। কিতা? বুলে, আমরা যেরা মিলাদুন নবী পালন করি, এরা বুঝি এক মিছিল দেই, নাউজুবিল্লাহ। মিলাদুন নবী পালন করো, সিরাতুন নবী লাথি মারো। এ ভাই, আমি বড় করি কউক্কা, নাউজুবিল্লাহ। এ মুসলমানর বাচ্চার মুখে দি ইতা মিছিল বার অইবো নি? সিরাতুন নবী আব্দুল আহাদর বাপর পরিচয় নি? নবীর সিরত নায় নি? মাতউক্কা, নবীর সিরত তো। নবীর সিরত লইয়া এমন কথা কইবার মতো দুঃসাহস আমরার আছে নি? মাতউক্কা, আছে নি? বড় কষ্ট লাগে, বড় কষ্ট লাগে। মসজিদো প্রত্যেক শুক্রবারে ইমাম সাবে বাংলায় ওয়াজ করইন। যদি বাংলায় কুনু মসজিদো ওয়াজ নাও অয়, খুতবা পড়া অয়তো, মাততা নায়। তে বাংলা ওয়াজর মাঝে নবীর সিরত, নবীর জীবন আদর্শ দুই চাইর কথা আয় নি? না ও ভাই, আমার কথার জবাব দেউক্কা। আয় নি? ইমাম সাব হুজুরে যেখনাইনু মাতইন, দুই চাইর কথা নবীর শানো মাতইন নি? নবীর আদর্শর উপরে মাতইন নি? ইটা সিরাতুন নবীর মাহফিল অইছে না? মাততা নায়, অইছে না? আর যদি ইমাম সাবে বাংলা ওয়াজ না করইন, তে খুতবা পড়ইন নি? খুতবার পয়লা খুতবা, সেকেন্ড খুতবা, দুইও খুতবার মাঝে নবীর শান আছে নি? নবীর হাদিস আছে নি? তে ইটা সিরাতুন নবীর মাহফিল অইছে না? মাততা নায়, অইছে না? আপনারার রবির বাজার যদি মাহফিল অয়, যে তো ওয়াজর মাহফিল, ওয়াজো নবীর কথা মাত অয় না? মাতউক্কা, অয় না? তে যে মাত অয়, ইটা সিরাতুন নবীর মাত অয় নি? কউক্কা, অয় নি? তফসিরর মাহফিলো সিরাতুন নবী, নবীর মাত আয় নি? ওয়াজর মাহফিলো নবীর মাত আয় নি? ইসালে সওয়াবর মাহফিলো নবীর মাত আয় নি? মাতউক্কা, আয় নি? দস্তারবন্দি মহাসম্মেলনো নবীর মাত আয় নি? ফাগড়ি সম্মেলনো নবীর মাত আয় নি? বুখারী শরীফর খতমো নবীর মাত আয় নি? মাতউক্কা, আয় নি? তবলিগর চিল্লা দেইন যে ভাইয়াইন্তে 3 দিন, 6 দিন, 9 দিন, 40 দিন, এরা ডেইলি নামাজ পড়িয়া দুই চাইরটা হাদিস নবীর বাংলা অউক আর আরবি অউক পড়ইন নি? মাতউক্কা, পড়ইন নি? তাইলে ইটা সিরাতুন নবী আলোচনা অয় নি? মাতউক্কা, অয় নি? ইজতেমার মাঠো সিরাতুন নবীর মাহফিল অয় নি? অর্থাৎ নবীর আলোচনা অয় নি? তে তো বুঝা গেল রোজা মাসো অয়, রোজা ছাড়াও অয়, জুম্মাতো অয়, জুম্মা ছাড়াও অয়, ওয়াজো অয়, বাজারো অয়, রাস্তাত অয়, ঘাটো অয়, তফসিরো অয়, সিরাতুন নবীর মাহফিলর অভাব নাই। ই রবিউল আউয়াল আইলে উঙ্গা তো। বিবেকরে জিকাও একবার, বুলে, না, আর কিচ্ছুর লাগি না, মিলাদুন নবী আলা অকলরে ঠেলা দিয়া। খোদার কসম, যদি নিয়ত করিয়া করস ভাই, সবতা গেছে। কুনু ফায়দা অইতো না, সবতা বেকার। কথা ঠিক নি না ঠিক নায়? আর যদি সুন্দর মনে করো বন্ধু, আমরা খুশি, কারণ নবীর সিরত আলোচনা কররায় না, আব্দুল আহাদর বেজার অওয়ার কুনু কারণ নাই। কিন্তু বড় কষ্ট লাগে, প্রটেক্ট দে, প্রটেক্ট। মাতইন না? হগুর বিপরীতে অগু খাড়া করলা। কিছু মাতে বুঝা যায়, আমার আখতা আখতা বেজুইতা কিচ্ছা মনে অই যায়। আইজ আইতে সময় গাড়িতে কিচ্ছা বানাইছে এগু নিজে নিজে। কই, এই ইউটিউবার এরা কইয়ার ভাই, ইগুতা ছাড়িও না তুমি। বুঝানির স্বার্থে ইখান মনে অইছে। কইলাম রে, এক বেটায় ডিম এক টুকরি লইয়া রওয়ানা অইছে। আমার লাখান এগুরে কইছে, এগুন মাথাত লো, লইয়া এক কাম কর, আমার বাড়িত নিয়া দিবে, তোরে টেকা 15টা দিমু। তো লইছে মাথাত, তো ডিমর টুকরি মাথাত লইয়াউ মনে মনে কর, 15 টেকা দিয়া তো ডিম আন্না অইলে একটা পাইমু, আমি লইমু ডিম একটা। কতদিন বাদে অগে দিব বাচ্চা, অইব মুরগি, মুরগি দিব ডিম কতটি, অইব মুরুগ কতটি, এর বাদে মুরুগ আস্তা বাড়ি ভরি দিব, অউ টুকরি মাথাত লইয়া ইতার ধান্দা করে রে। টুকরি মাথাত লইয়া ইতা চিন্তা হে করে। হি বেটা আগে হে করে। আধা টুকরি, এক টুকরি ডিম লইয়া করে, যখন মুরুগ পুরা ফাল অইযিবা, তখন মুরুগ বেচিয়া লইলিমু ছাগল কতটি। ছাগল অইযিবা পুরা এক ফাল, বেচিয়া লইলিমু গরু কতটি। এর বাদে গরু বেচিয়া যাইমগি আমি লন্ডন, আমেরিকা, আর হন্তনে আমি টেকা উকা রুজি করিয়া সোনা উনা বিফকেইসো হারাইয়া গড়ি উড়ি ফিন্দিয়া টাই উই লাগাইয়া খালি বাড়িত রওয়ানা অইতাম। মাইরে বাইরে ফোন করিয়া কইমু, "আমার লাগি বড় জমিদারর ফুড়ি এগু চাইয়া রাখো, আমি আইয়ার দেশো।" আর অতা ধান্দাত রইছে, চিন্তা করের, আখতা ই উষ্টা খাইয়া পড়ি গেছে ডিমত। সারা টুকরি খাই। হি বেটার 4500 টেকার ডিম মাটি। হি বেটায় ফিরিয়া দেখছে ডিম চ্যাপ্টা। কয়, "এ বেটা, ই কিতা বে, আমার সর্বনাশ।" বুলে, "তুমার আমড়া অইছে নি? তুমার মাত্র 4000 টেকার ডিম গেছে, আর আমার যাইতে যাইতে বিয়া অইয়া গেছে।" অউ তালে পাইলিছে আমরার ইগুইন্তরে লাগাই। মাতো, এ ঠিক নি না ঠিক না? কুনুগুইন্তর চলায় ফিরায় বুঝা যার ইলা স্বপ্ন দেখের, সবতা লইলিছে। না, হাছা করি কউক্কা চাই, ই জমিনর মাঝে অন্তত পক্ষে ফুলতলি সাব কিবলার রুহানি জিসমানি আওলাদ অকলর মাধ্যমে কুনু জাতর গুনার কাম অইছে আপনারার চকুত ভাসিছে? আত তুলিয়া কউক্কা, কুনু গুনার কাম মিলাদুন নবীর নামে, মিলাদুন নবীর নামে কুনু গুনার কাম আমরা করছি নি? জুরে কও, করছি নি? আমরার উপরে অত বদনাম কেনে? যেগুইন্তে ভন্ডামি কররা হতারে কও রে ভাই, যেগুইন্তে ভন্ডামি কররা হতারে কও, আমরা মিলাদুন নবীর ব্যানারো পোস্টারো লেখা আছে, পবিত্র ঈদে মিলাদুন নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। যেলা পবিত্র লেখা, আমরার কামও পবিত্র। আমরা মিলাদুন নবীর শুরুটা করি পাক পবিত্র অইয়া, পারিত মানষে তো গোসল করি, না পারলে অজু করি। মাতউক্কা সাব, আমরা ই মিলাদুন নবীত আইতে সময় পারিত মানষে তো গোসল অজু করি নি? তাইলে বুঝা গেল আমরা ই পাক পবিত্র অনুষ্ঠানো আমরা পারিত মানষে তো পাক পবিত্র অইয়া হাজির অই নি না অই না? মাতউক্কা, অই নি? 2 নম্বরে আমরা পবিত্র কুরআন শরীফ তিলাওয়াত করি নি? মাত্তা নায়। জুরে কউক্কা, করি নি? না মিছা মাতিয়ার? যেনো মিলাদুন নবীর মাহফিল অউক, তিলাওয়াতে কুরআন আছে নি? আছে নি? মাশাআল্লাহ, পবিত্র তিলাওয়াত নায় নি? 3 নম্বরে পবিত্র দুরূদ শরীফ পড়ি নি? মাত্তা নায়। পড়ি নি? মাশাআল্লাহ, দুরূদ শরীফ পড়ি, নায় নি? 4 নম্বরে আমরা নবীরে সালাম দেই। মাতলা না? নবীরে সালাম দিতে গিয়া আমরা একজরা উবাই যাই, আর আমার কিছু বন্ধু উবাইন না। ইখান লইয়া বেজার অওয়ার কিচ্ছু নাই। আপনার ভালা লাগের না উবাইন না জানো। আমি তো অলাউ কই, আমার ভাই জানে কন্না উবাইতো, তারে কও হুতিতো। বেজালর কিতা ইনো? আমি উবাই কেনে বুলে নবীর জন্মর কথা হুনিয়া খুশি অইয়া আমি নবীরে খাড়া অইয়া সালাম দেই। ইয়া আইয়ুহাল্লাযীনা আমানু সাল্লু আলাইহি, পড়উক্কা, বাদর গালা পড়উক্কা। ওয়া সাল্লিমু, জুরে কইতে অইবো, ওয়া সাল্লিমু। কেনে আল্লায় তো ওয়া সাল্লিমু কইয়া থামি গেলে তো পারতা। সাল্লু আলাইহি, দুরুদ পড়ো, ওয়া সাল্লিমু, আমার নবীর উপরে সালাম দেও। অতখান কইলে তো আল্লায় পারতা, তাসলিমা শব্দ লাগাইলা কেনে? আল্লারে জিকাও। তাসলিমা আও তাজিমা। আমার নবীর উপরে সালাম দিতে সময় তাজিমর সহিত, সম্মানর সহিত সালাম দেও। অউ গিয়া আমরা নবীর জন্মর আলোচনা হুনতে সময় আমরা খাড়া অইয়া নবীরে মহব্বতে সালাম দেই, কিন্তু নবী অনো আইছইন, নবী হাজির নাজির, আর নবীর লাগি চেয়ার এখান সাজাইয়া রাখমু, ই মনে আমরা সালাম দেই না। আমরা সালাম দেই যে আমরার এই দৃশ্য, আমরার এই খবর, আমরার এই সালাতু সালাম নবীজির দরবারো নিয়া ফিরিস্তা অকলে পৌঁছাই দিবা। কউক্কা আমিন। জুরে কউক্কা আমিন। অউ মন লইয়া আমরা দেই তো, ইনো না খাড়া অইলে কুনু অসুবিধা নাই তো? না, একদিন আমরা কইছি বুলে খাড়া অওয়া ফরজ। মাতউক্কা, মিলাদুন নবীর মাহফিলর কাম দেখইন যান। এর বাদে কিতা করি আমরা? বুলে আমরা দোয়া করি। আল্লার ওয়াস্তে সবে একবার কউক্কা, কিতা করি? দোয়া করা নাজাইজ তো আছে। এক গুরু মানষর গেছে দোয়া অইগেছে নাজাইজ। অলা খালি খালি এন্টারপ্রাইজ বানাইছে। কিতা কইবা আর কারে গিয়া দিবা? দোয়া করে না, দোয়া করে না। হায় হায়, ইগু কুন জাতর মুসলমান? দোয়া করে না। আচ্ছা, যেগুর ভাল্লায় করে না, তবে তারে জিকাইন জানো, বুলে কোরআন শরীফো দোয়া আছে। রব্বানা আতিনা, রব্বানা হাব লানা, রব্বানা জালামনা, রব্বানা তাকাব্বাল মিন্না, রব্বানা লা তুজিগ কুলুবানা, রব্বানা গফিরলি ওয়া লিওয়ালিদাইনা। যত রব্বানা, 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 ইতা আছে, সারা দোয়া নি না দোয়া নায়? মাত্তা নায়। উদউনি আস্তাজিব লাকুম, আল্লায় কইরা, বন্দা, তুমরা আমার গেছে চাও, আমি তুমরার চাওয়ারে পূরণ করমু। কার গেছে চাই? জুরে কইতে অইবো, কার গেছে? আল্লার গেছে চাইলে অসুবিধা নাই তো, তে হেনু চায় না, লে তার দরকার নাই। মাতউক্কা, তার, আমার দরকার আছে নি না নাই? মাতউক্কা, আমার দরকার আছে নি? অউ শেষ। যুদি কেউ দোয়া করতো চায় না, বুলে, "বাবা, করিস না, আমার দরকার আছে, আমি আল্লার গেছে মাফি চাই।" ঠিক না? ঠিক না? দোয়া করি। 6 নম্বরে আমরা কিতা করি? শিন্নি করি। শিন্নি, কুলাউড়াত হয়তো ইগুর নাম শিন্নি, ফেঞ্চুগঞ্জ ইগুর নাম হয়তো তাবাররুক, আরো কুনু জাগাত ইগুর নাম জিয়াফত, আরো কুনু জাগাত ইগুর নাম সাবিলিল্লাহ। ঘুরি ফিরি এক কথা, কিতা? আল্লার ওয়াস্তে মানষরে খাদ্য খাবান। দয়া করি শব্দটা কউক্কা, আল্লার ওয়াস্তে। কার ওয়াস্তে? না ভাই, এন জুরে কউক্কা, কার ওয়াস্তে? আল্লার ওয়াস্তে যে কেউ কেউরে খাবাইবো। মক্কা মদিনাত আল্লার ওয়াস্তে খাবানি নাই? মাতলা না। আছে নি? বিশেষ করি রোজা মাসো যাইন জানো, যুদি আল্লায় সুযোগ দেয়, রোজা মাসো কত হাজার কোটি টেকার খানি ইফতারে আর সেহরি আনিয়া আরবি অকলে বাটে, সাবিলিল্লাহ, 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 সাবিলিল্লাহ কইয়া বাটে। টেকা দে, তসবি দে, আত্তর দে, যায় নমাজ দে, আরো বিভিন্নতা। খানি তো দে, ও আপনে কিতা খাইবা? আস্তা খসির বুনা লইয়া, মুরুগ আস্তা রোস্ট করিয়া লইয়া, সাবিলিল্লাহ। মেসাবরে জিকাই, হিনো খাওয়া ঠিক আছে? হিনো ঠিক আছে, হিনো ঠিক আছে। লেতে রবির বাজারো মিলাদুন্নবীত তো তারা আল্লার ওয়াস্তে শিন্নি করছইন, ইনো খাইর বলে না, ইগু নাজায়েজ। কুনটায় পাইছে ভাই? কি এক আশ্চর্য বিষয়, আমি অখানতা বুঝি না। আল্লার ওয়াস্তে ইতা তনে আমরা বারই আওয়ার দরকার আছে না নাই? এক কথায় জবাব শেষ, আমরা শিন্নি করি কার নামে? আল্লার নামে, মানষরে আল্লার ওয়াস্তে খাবাই, ঠিক আছে? অউ শেষ, এর চেয়ে বেশি আর মাতার দরকার নাই। এর মাঝে একটা কাম আমরা কুনু এলাকাত করি, কুনু কানো করি না, করলে বালা, না করলে অসুবিধা নাই। র‍্যালি, আমরার র‍্যালির নাম অইলো মুবারক র‍্যালি। র‍্যালি কিতা? আমরা রাস্তাবাদি বারই, বাজারে হাটে রাস্তাঘাটে বারইয়া আমরা মিছিল দেই। ই মিছিলটা কি জাত মিছিল? বুলে আব্দুল আহাদর বাফর নামর মিছিল। হাছা করি কউক্কা, আমার গুষ্টির পরিচয়র মিছিল, আমার বংশর পরিচয়র মিছিল, আমার দলর মিছিল? লে জি না, ই মিছিলটার মূল উদ্দেশ্য থাকে আকাশ পাতাল, গাছপালা, বৃক্ষলতা, পশু পাখি, মাটি পাথর সবতারে আমরা শুধু একটা বিষয় হুনাইয়া সুস্বাগতম জানাই যে, হে পাখি অকল, হে পাথর জাত, হে গাছপালা, হে বৃক্ষলতা, আজকে আমরা যারে সালাম জানাইয়ার, এইন অইলা কুল কায়নাতর নবী রাহমাতাল্লিল, বড় করি কউক্কা, রাহমাতাল্লিল। এর দায় আমরা ই র‍্যালিত বারইয়া আনলে যা গাই, সারা একমাত্র নবীজির শানো গাই। শুনা ভাইয়াইন, বুঝিয়া থাকলে আত তুলিয়া সাক্ষী দেউক্কা, ঠিক নি? আমরা যা গাই, কার শানো গাই? طلع البدر علينا ثنيات الوداع، وجب الشكر علينا ما دعا. أيها المبعوث فينا جئت علينا. ইটা কার শানো গাইছি? কউক্কা নবীজির, জুরে কউক্কা কার শানো? তোরা দেখে যা আমেনা মায়ের কুলে, তোরা দেখে যা মধু পূর্ণিমারি সেতা চাঁদ দুলে, যেন উষার কুলে রাঙা রবি দুলে, তোরা দেখে যা কুলে, তোরা দেখে যা আমেনা। কার শানো? জুরে কউক্কা, কার শানো? ত্রিভুবনের প্রিয় মোহাম্মদ এলো রে দুনিয়ায় রে। মন খুশি করি জুরে কউক্কা, আয় রে সাগর। দেখ আমিনা মায়ের কুলে দুলে শিশু ইসলাম দুলে। সুবহানাল্লাহ। দেখ আমিনা মায়ের কুলে দুলে শিশু ইসলাম দুলে, কচি মুখে শাহাদাতের বাণী সে শুনায় রে সাগর। আয় রে সাগর। কার শানো গাইলাম? ও যুবক ভাই, জুরে কও, কার শানো গাইছে? নবীর শানো নি? শামসুদ্দুহা আসসালাম, বদরুদ্দুজা আসসালাম, নুরুল হুদা আসসালাম, আসসালাম, আসসালাম। তোমার দুরুদ পড়ে না আল্লাহ তাআলা। সুবহানাল্লাহ। ঠিক নি? ইন্নাল্লাহা। মনে মনে বেটা বেজার অইতো, মাগনা অইতো নি। এ অতদিন ওয়াজ করছে নবী তার লাখান, আর আব্দুল্লাহ দাইয়া কর, তোমার দুরুদ পড়ে লাগছে মাইর লাগাল লাগা। এমনে চুলবি মারিয়া কিতা করতে, ওখানে ভিতর ফুয়ার ফার করি। ঠিক না, ঠিক না? বেটা এখন নবী তার লাখান, আব্দুল্লাহ দে গজল গার, তোমার দুরুদ পড়ে ফিরিস্তা কুল গায়ে। খেলা লাগছে? মাতইন না? তোমার দুরুদ পড়ে আল্লাহ তাআলা, ফেরেশতা কুল গাহে সাল্লু আলা, নিখিল সৃষ্টি তব পাক কদমে, ভেজে দুরুদ সালাম। শামসুদ্দুহা আসসালাম, বদরুদ্দুজা আসসালাম, নুরুল হুদা। সৃষ্টির মাঝে তুমি চির সুন্দর, বদন চন্দ্র হতে উজ্জ্বলতর। জুরে কউক্কা আল্লাহু আকবার। আরো জুরে কইন আল্লাহু আকবার। আমার নবীজির চেহারা মোবারক, আমার নবীজির জিসিম মোবারক সৃষ্টির মাঝে সবচেয়ে সুন্দর। ইয়ান হুনিয়া খুব কষ্ট লাগে। সৃষ্টির মাঝে, মানষর মাঝে নায়। লাকাদ খালাকনাল ইনসানা ফি আহসানি তাকওয়িম, মানষর মাঝে নায়, সৃষ্টির মাঝে। সৃষ্টি বলতে কিতা? আরশ, কুরসি, লৌহ, কলম, চন্দ্র, সূর্য, মানব, দানব, 18,000 মখলুকাত, 80,000 আলম, যততা আল্লায় বানাইছে। কবিয়ে কইন, "ইয়া রাসূলুল্লাহ, আল্লায় আপনারে সৃষ্টির মাঝে সবচেয়ে সুন্দর করি বানাইছে।" কেমন সুন্দর? পূর্ণিমার চান সুন্দর না নবী সুন্দর? মাতউক্কা, নবী সুন্দর। সুবহানাল্লাহ কইন না। বদন চন্দ্র হতে উজ্জ্বল হতে। ইয়া রাসূলুল্লাহ, আম্মাজান আয়েশা সিদ্দিকা একবার নবীজির চেহারা আনোয়ারর বায় চাইন, আর একবার পূর্ণিমার চান, পূর্ণিমার চান, পুরা পুরা চানর বায় চাইন। নবীজি জিকাইন, "আয়েশা, কিতা দেখো?" "ইয়া রাসূলুল্লাহ, আপনে নবীর চেহারা মুবারক বেশি সুন্দর না পূর্ণিমার চান সুন্দর?" অউ মাপিয়ার, ওজন করিয়ার, মিলাইয়া যে নবী বেশি সুন্দর না চান বেশি সুন্দর? নবীয়ে কইন, "কুনখান মাত মিলাইলা?" "ইয়া রাসূলুল্লাহ, আল্লাহর কসম, পূর্ণিমার চান্দর মাঝে একে দাগ আছে, কিন্তু নবীজির চেহারা মুবারকর মাঝে কুনু চিহ্ন দাগ।" হায় রে হায়, বেটার বেমার তো অনো উরে হয়। মেশকে আম্বর হতে সুবাস অধিক। ইয়া রাসূলুল্লাহ, দুনিয়ার জমিনর আত্তর মানষে লাগায়। দুনিয়ার সর্বোচ্চ, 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 সবচেয়ে দামি মেশকে আম্বর যদি কেউ লাগায়, এর চেয়েও যদি সুগন্ধি কুনু জিনিস থাকে, আপনে নবীজির পবিত্র ঘাম মোবারক এর চেয়েও সুগন্ধি। সাহাবিয়ে কইন, যে রাস্তাবাদি নবীজি আটিয়া যাইতা, 3 দিনর ভিতরে ই রাস্তাবাদি আমরা আটিয়া গেলে বুঝিলাইতাম পারতাম যে ই রাস্তাবাদি নবীজি গেছইন, কারণ নবীজির জিসিম মুবারকর ঘ্রাণ রাস্তার মাঝে রইছে। উল্লা বেটার বেমার এমনে অইতো নি? এমনে কিরমিয়ে কামড়ার নি পেটো? অখনাই অইলো মূল সমস্যা। এটা কউক্কা, ইতা কার শানো গাই আমরা? মাতউক্কা, রেলিত পার অইয়া ইতা কার শানো গাই? জুরে কউক্কা, কার শানো? নবীর শানো নায় নি? নবীর শানো। বালাগাল উলা গাই। অউ দেউক্কা লেখা আছে, বালাগাল উলা বিকামালিহি, কাশাফাদ দুজা বিজামালিহি, হাসুনাত জামিউ। إن نلت يا ريح الصبا يوما إلى أرض الحرم، بلغ سلامي روضة فيها النبي المحترم، بلغ العلا بكماله، كشف الدجى بجماله، حسنت جميع خصاله. কার শানো গাইছি? জোরে কউক্কা, কার শানো? সালাম সালাম নবী, সালাম সালাম, খুদার হাবিব লও হাজার সালাম। সুবহানাল্লাহ। সব নবী রাসূলের তুমি সরদার, সৃষ্টির মাঝে নাই মিসাল তুমার। সব নবী রাসূলের তুমি সরদার, সৃষ্টির মাঝে নাই। খুদার পরে ওগো হাবিব খুদা। সুবহানাল্লাহ। বড় করি কউক্কা সুবহানাল্লাহ। মাইর লাগে খালি লাগে, আল্লাহ খালি লাগে। পয়লা কইলে সৃষ্টির মাঝে তুমি সবচেয়ে, ইয়া রাসূলুল্লাহ, আল্লাহর সৃষ্টির মাঝে কেউর লগে আপনার তুলনা চলে না, কারণ আল্লায় আপনারে সবর সর্দার বানাইয়া পাঠাইছে। না, ও এন জুরে কউক্কা সুবহানাল্লাহ। ই মানুষর সর্দার বুলে না, সাধারণ না, নবী রসুলর সর্দার আল্লায় নবীজিরে বানাইয়া পাঠাইছে। বড় করি কউক্কা সুবহানাল্লাহ। ই নবী খালি দুনিয়াত সর্দার নি? না, ও এন জুরে মাতউক্কা। ই নবী দুনিয়াত আইবার আগে রুহর জগতো সর্দার। ই নবীজি মায়ের পেটো সর্দার। ই নবীজি দুনিয়াতো সর্দার। ই নবী আলমে বরজখো সর্দার। নবীজিয়ে ফরমাইন, সব পয়লা আল্লায় জিব্রাইলরে দিয়া আমার কবর তনে আমারে উঠাই লইবো। আমি নবীরে দিয়া আল্লায় হাশরর ময়দান উদ্বোধন করবো। বড় করি কউক্কা, আল্লাহু আকবার। আমি নবীরে আল্লায় মাকামে মাহমুদ দান করবা। সুবহানাল্লাহ। আমি নবীরে আল্লায় শাফাআতর অধিকার দিবা। আমি নবীর কথা সব পয়লা আল্লায় কবুল করবা। আমি নবীর আতো হাউজে কাউসার আল্লায় দিবা। আমি নবী সব পয়লা জান্নাতর তালা দিয়া লড়াইমু। সব পয়লা আমার লাগি জান্নাতর তালা খুলিয়া দেওয়া অইবো। আল্লাহর লক্ষ কোটি রহমতর ফিরিস্তা অকল জান্নাতি মালা লইয়া আমি নবীর লাগি অপেক্ষা করবা। আর কইবা, "ইয়া রাসূলুল্লাহ, আপনে আল্লাহর জান্নাতো তশরিফ রাখউক্কা, আপনার কারণে আল্লাহর জান্নাত আজকে ধন্য।" ই নবীরে আল্লায় সর্দার বানাইছইন, আমি কিতা বানাইছি? ঠিক নি না? ঠিক না? অকলাইন আল্লায় আমরার পীর ও মুর্শিদ ফুলতলি সাবে আমরারে নবী প্রেম শিক্ষা দিয়া নবীর শান, নবীর মান, নবীর মর্যাদা, নবীর আশিক অইবার লাগি অতা শিক্ষা দিয়া গেছইন। আমরা রেলিত বারইয়া ফুল দিয়া গাড়ি হাজাইয়া আর চেষ্টা বাবার কল্লা বার করিয়া, "বাবা তুমি এগিয়ে চলো, তোমার উপরে বুলার এন্ডা।" ইতাত আমরা নাই। আত তুলিয়া কও, ইতাত আমরা আছে নি কিছু? এই জুরে কও মুসলমান, আমরার কুন সম্পর্ক আছে নি? আমরার মিলাদুন্নবীত কুনু ভন্ডামি আছে নি? তে উঙ্গাইতায় কিতা, কুকাইতায় কিতা? মাতে বুঝা যায়, আমরা মনে কয় শেওলার লাখান বাইয়া আইছি যে ঠেলা মারলে হরি যাইবো যে। অলা সুজা অইছে না। ই জমিন অলি আল্লাহর জমিন। ই জমিন অলি আল্লাহর জমিন। আশ্চর্য অইলাম, অবাক লাগলো। মাজারো কুকীর্তি যেরা করে, আল্লাহ সাক্ষী রাখিয়া কও মুসলমান, ভন্ডামির বিরুদ্ধে সারা জীবন তৌফিক আন্দাজা মাতিয়ার নি না মাতিয়ার না? মাতো মুসলমান, মাতিয়ার নি? একদিন কুনু ভন্ডর পক্ষ লইয়া, কুনু গাঞ্জাখুরর পক্ষ লইয়া মাতিছি আমরা? অলি আল্লাহর দরবারো এটা তালা বাবা, জিঞ্জুর বাবা আর গাঞ্জা বাবা, ইতার বিরুদ্ধে আমরা মাতি না মাতি না? আইজও যদি কেউ মাতে, আমরাও তার লগে সাথ দেই। কেউ যদি মাজারো গিয়া শিরিক করে, আমরা তার বিরুদ্ধাচরণ করি। কেউ যদি সেজদা দেয়, আমরা তারে নিষেধ দেই। মাতউক্কা। কেউ যদি বেদাত কাম করে, মোমবাতি জ্বালায়, কুনু প্রয়োজন ছাড়া, তাইলে ইটা নিষেধ দেই। গাঞ্জাখুর, মদখুর, গান গাওরা, লাল ফ্লেগ, লাল শালু, লাল লম্বা চুলআলা, গোসল করছে না, জটা বাবা, তালা বাবা, জিঞ্জুর বাবা, ইতা কুনু বাবার পক্ষে আমরা নাই। যেগুলারে সাফ করার দরকার, ইগুলা সাফ করো। আমরা ইখানো ধন্যবাদও জানাই, আমরার সামর্থ্য দিয়া আমরা সহযোগিতা করি। আমরা বেজার না সিরাতুন নবীর মাহফিলো। কেনে? সিরাতুন নবীর মাহফিলো যা আলোচনা অইবো, সারা আমার নবীর শান আলোচনা। আত তুলিয়া কইতে অইবো, ঠিক নি না ঠিক না? সিরাতুন নবীর মাহফিলো যা আলোচনা অইবো, কার শান আলোচনা অইবো? নবীর শান। তে নবীর শান হুনলে আমি বেজার অইমু নি? বদনাম দেও কেনে আন্দাজে, আন্দাজে বদনাম দেও কেনে যে মিলাদুন নবী পালন করনেওয়ালারা সিরাতুন নবী মানে না। কইতে কইতে মিছিল একটা বানাইলিছে, হাছা মিছা জানি না। কিতা? বুলে, আমরা যেরা মিলাদুন নবী পালন করি, এরা বুঝিলে এক মিছিল দেই, নাউজুবিল্লাহ। মিলাদুন নবী পালন করো, সিরাতুন নবী লাথি মারো। এ ভাই, আমি বড় করি কউক্কা, নাউজুবিল্লাহ। এ মুসলমানর বাচ্চার মুখে দি ইতা মিছিল বার অইবো নি? সিরাতুন নবী আব্দুল আহাদর বাপর পরিচয় নি? নবীর সিরাত নায় নি? মাতউক্কা, নবীর সিরাত তো। নবীর সিরাত লইয়া এমন কথা কইবার মতো দুঃসাহস আমরার আছে নি? মাতউক্কা, আছে নি? বড় কষ্ট লাগে, বড় কষ্ট লাগে। মসজিদো প্রত্যেক শুক্রবারে ইমাম সাবে বাংলায় ওয়াজ করইন। যদি বাংলায় কুনু মসজিদো ওয়াজ নাও অয়, খুতবা পড়া অয়তো, মাত্তা নায়। তে বাংলা ওয়াজর মাঝে নবীর সিরত, নবীর জীবন আদর্শর দুই চাইর কথা আয় নি? না ও ভাই, আমার কথার জবাব দেউক্কা। আয় নি? ইমাম সাব হুজুরে যেখানাইনু মাতইন, দুই চাইর কথা নবীর শানো মাতইন নি? নবীর আদর্শর উপরে মাতইন নি? ইটা সিরাতুন নবীর মাহফিল অইছে না? মাত্তা নায়, অইছে না? আর যদি ইমাম সাবে বাংলা ওয়াজ না করইন, তে খুতবা পড়ইন নি? খুতবার পয়লা খুতবা, সেকেন্ড খুতবা, দুইও খুতবার মাঝে নবীর শান আছে নি? নবীর হাদিস আছে নি? তে ইটা সিরাতুন নবীর মাহফিল অইছে না? মাত্তা নায়, অইছে না? আপনারার রবির বাজার যদি মাহফিল অয়, তে ওয়াজর মাহফিল, ওয়াজো নবীর কথা মাত অয় না? মাতউক্কা, অয় না? তে যে মাত অয়, ইটা সিরাতুন নবীর মাত অয় নি? কউক্কা, অয় নি? তফসিরর মাহফিলো সিরাতুন নবী, নবীর মাত আয় নি? ওয়াজর মাহফিলো নবীর মাত আয় নি? ইসালে সওয়াবর মাহফিলো নবীর মাত আয় নি? মাতউক্কা, আয় নি? দস্তারবন্দি মহাসম্মেলনো নবীর মাত আয় নি? ফাগড়ি সম্মেলনো নবীর মাত আয় নি? বুখারী শরীফর খতমো নবীর মাত আয় নি? মাতউক্কা, আয় নি? তবলিগর চিল্লা দেইন যে ভাইয়াইন্তে 3 দিন, 6 দিন, 9 দিন, 40 দিন, এরা ডেইলি নামাজ পড়িয়া দুই চাইরটা হাদিস নবীর বাংলা অউক আর আরবি অউক পড়ইন নি? মাতউক্কা, পড়ইন নি? তাইলে ইটা সিরাতুন নবী আলোচনা অয় নি? মাতউক্কা, অয় নি? ইজতেমার মাঠো সিরাতুন নবীর মাহফিল অয় নি? অর্থাৎ নবীর আলোচনা অয় নি? তে তো বুঝা গেল রোজা মাসো অয়, রোজা ছাড়াও অয়, জুম্মাতো অয়, জুম্মা ছাড়াও অয়, ওয়াজো অয়, বাজারো অয়, রাস্তাত অয়, ঘাটো অয়, তফসিরো অয়, সিরাতুন নবীর মাহফিলর অভাব নাই। ই রবিউল আউয়াল আইলে উঙ্গা দেও। বিবেকরে জিকাও একবার, বুলে, না, আর কিচ্ছুর লাগি না, মিলাদুন নবী আলা অকলরে ঠেলা দিয়া। খোদার কসম, যদি ই নিয়ত করিয়া করস ভাই, সবতা গেছে। কুনু ফায়দা অইতো না, সবতা বেকার। কথাখান ঠিক নি না ঠিক নায়? আর যদি সুন্দর মনে করো বন্ধু, আমরা খুশি, কারণ নবীর সিরত আলোচনা কররা, ইনো আব্দুল আহাদর বেজারো আর কুনু কারণ নাই। কিন্তু বড় কষ্ট লাগে, প্রটেক্ট দে, প্রটেক্ট। মাতইন না? হগুর বিপরীতে অগু খাড়া করলা। কিছু মাতে বুঝা যায়, আমার আখতা আখতা বেজুইতা কিচ্ছা মনে অই যায়। আইজ আইতে সময় গাড়িতে কিচ্ছা বানাইছে এগু নিজে নিজে। কই, এই ইউটিউবার এরা কইয়ার ভাই, ইগুতা ছাড়িও না তুমি। বুঝানির স্বার্থে ইখান মনে অইছে আর কি। কইলাম রে, এক বেটায় ডিম এক টুকরি লইয়া রওয়ানা অইছে। আমার লাখান এগুরে কইছে, এগুন মাথাত লো, লইয়া এক কাম কর, আমার বাড়িত নিয়া দিবে, তোরে টেকা 15টা দিমু। তো লইছে মাথাত, তো ডিমর টুকরি মাথাত লইয়াউ মনে মনে কর, 15 টেকা দিয়া তো ডিম আন্না অইলে একটা পাইমু, আমি লইমু ডিম একটা। কতদিন বাদে অগে দিব বাচ্চা, অইব মুরগি, মুরগি দিব ডিম কতটি, অইব মুরুগ কতটি। এর বাদে মুরুগ আস্তা বাড়ি ভরি দিব, অউ টুকরি মাথাত লইয়া ইতার ধান্দা করে রে। টুকরি মাথাত লইয়া ইতা চিন্তা হে করে। হি বেটা আগে হে করে। আধা টুকরি, এক টুকরি ডিম লইয়া করে, যখন মুরুগ পুরা ফাল অইযিবা, তখন মুরুগ বেচিয়া লইলিমু ছাগল কতটি। ছাগল অইযিবা পুরা এক ফাল, বেচিয়া লইলিমু গরু কতটি। এর বাদে গরু বেচিয়া যাইমু গিয়া আমি লন্ডন, আমেরিকা, তার হন্তনে আমি টেকা উকা রুজি করিয়া সোনা উনা ব্রিফকেসো হারাইয়া, ঘড়ি উড়ি ফিন্দিয়া, টাই উই লাগাইয়া খালি বাড়িত রওয়ানা অইতাম। মাইরে ভাইরে ফোন করিয়া কইমু, "আমার লাগি বড় জমিদারর ফুড়ি এগু চাইয়া রাখো, আমি আইয়ার দেশো।" আর অতা ধান্দাত রইছে, চিন্তা করের, আখতা ই উষ্টা খাইয়া পড়ি গেছে ডিমত। সারা টুকরি খাই। হি বেটার 4500 টেকার ডিম মাটি। হি বেটা ফিরিয়া দেখছে ডিম চেপটা। কয়, "এ বেটা, ই কিতা বে, আমার সর্বনাশ।" বুলে, "তুমার আমড়া অইছে। তুমার মাত্র 4000 টেকার ডিম গেছে, আর আমার যাইতে যাইতে বিয়া অইয়া।" অউ তালে পাইলিছে আমরার ইগুইন্তরে লাগাই। মাতো, ঠিক নি না, ঠিক না? কুনুগুইন্তর চলাফিরা বুঝা যার, ইলা স্বপ্ন দেখে, সবতা লইলিছে। না, হাছা করি কউক্কা চাই, ই জমিনর মাঝে অন্তত পক্ষে ফুলতলি সাব কিবলার রুহানি জিসমানি আওলাদ অকলর মাধ্যমে কুনু জাতর গুনার কাম অইছে আপনারার চকুত ভাসিছে? আত তুলিয়া কউক্কা, কুনু গুনার কাম মিলাদুন নবীর নামে, মিলাদুন নবীর নামে কুনু গুনার কাম আমরা করছি নি? জুরে কও, করছি নি? আমরার উপরে অত বদনাম কেনে? যেগুইন্তে ভন্ডামি কররা হতারে কও রে ভাই, যেগুইন্তে ভন্ডামি কররা হতারে কও, আমরা মিলাদুন নবীর ব্যানারো পোস্টারো লেখা আছে, পবিত্র ঈদে মিলাদুন নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। যেলা পবিত্র লেখা, আমরার কামও পবিত্র। আমরা মিলাদুন নবীর শুরুটা করি পাক পবিত্র অইয়া, পারিত মানষে অক্তি গোসল করি, না পারলে অজু করি। মাতউক্কা সাব, আমরা ই মিলাদুন নবীত আইতে সময় পারিত মানষে অক্তি গোসল অজু করি নি? তাইলে বুঝা গেল আমরা ই পাক পবিত্র অনুষ্ঠানো আমরা পারিত মানষে অক্তি পাক পবিত্র অইয়া হাজির অই নি না অই না? মাতউক্কা, অই নি? 2 নম্বরে আমরা পবিত্র কুরআন শরীফ তিলাওয়াত করি নি? মাত্তা নায়। জুরে কউক্কা, করি নি? না মিছা মাতিয়ার? যেনো মিলাদুন নবীর মাহফিল অউক, তিলাওয়াতে কুরআন আছে নি? আছে নি? মাশাআল্লাহ, পবিত্র তিলাওয়াত নায় নি? 3 নম্বরে পবিত্র দুরূদ শরীফ পড়ি নি? মাত্তা নায়। পড়ি নি? মাশাআল্লাহ, দুরূদ শরীফ পড়ি, নায় নি? 4 নম্বরে আমরা নবীরে সালাম দেই। মাতলা না? নবীরে সালাম দিতে গিয়া আমরা একজরা উবাই যাই, আর আমার কিছু বন্ধু উবাইন না। ইখান লইয়া বেজার অওয়ার কিচ্ছু নাই। আপনার ভালা লাগের না, উবাইন না যান। আমি তো অলাউ কই, আমার ভাই জানে কন্যা উবাইতো, তারে কও হুতিতো। বেজালর কিতা ইনো? আমি উবাই কেনে বুলে নবীর জন্মর কথা হুনিয়া খুশি অইয়া আমি নবীরে খাড়া অইয়া সালাম দেই। ইয়া আইয়ুহাল্লাযীনা আমানু সাল্লু আলাইহি, পড়উক্কা, বাদর গালা পড়উক্কা। ওয়া সাল্লিমু, জুরে কইতে অইবো, ওয়া সাল্লিমু। কেনে আল্লায় তো ওয়া সাল্লিমু কইয়া থামি গেলে তো পারতা। সাল্লু আলাইহি, দুরুদ পড়ো, ওয়া সাল্লিমু, আমার নবীর উপরে সালাম দেও। অতখান কইলে তো আল্লায় পারতা, তাসলিমা শব্দ লাগাইলা কেনে? আল্লারে জিকাও। তাসলিমা আও তাজিমা। আমার নবীর উপরে সালাম দিতে সময় তাজিমর সহিত, সম্মানর সহিত সালাম দেও। অউ গিয়া আমরা নবীর জন্মর আলোচনা হুনতে সময় আমরা খাড়া অইয়া নবীরে মহব্বতে সালাম দেই, কিন্তু নবী অনো আইছইন, নবী হাজির নাজির, আর নবীর লাগি চেয়ার এখান সাজাইয়া রাখমু, ই মনে আমরা সালাম দেই না। আমরা সালাম দেই যে আমরার এই দৃশ্য, আমরার এই খবর, আমরার এই সালাতু সালাম নবীজির দরবারো নিয়া ফিরিস্তা অকলে পৌঁছাই দিবা। কউক্কা আমিন। জুরে কউক্কা আমিন। অউ মন লইয়া আমরা দেই তো, ইনো না খাড়া অইলে কুনু অসুবিধা নাই তো? না, একদিন আমরা কইছি বুলে খাড়া অওয়া ফরজ। মাতউক্কা, মিলাদুন নবীর মাহফিলর কাম দেখইন যান। এর বাদে কিতা করি আমরা? বুলে আমরা দোয়া করি। আল্লার ওয়াস্তে সবে একবার কউক্কা, কিতা করি? দোয়া করা নাজাইজ তো আছে। এক গুরু মানষর গেছে দোয়াও অইগেছে নাজাইজ। অলা খালি খালি এন্টারপ্রাইজ বানাইছে। কিতা কইবা আর কারে গিয়া দিবা? দোয়া করে না, দোয়া করে না। হায় হায়, ইগু কুন জাতর মুসলমান? দোয়া করে না। আচ্ছা, যেগুর ভাল্লায় করে না, তবে তারে জিকাইন জানো, বুলে কোরআন শরীফো দোয়া আছে। রব্বানা আতিনা, রব্বানা হাব লানা, রব্বানা জালামনা, রব্বানা তাকাব্বাল মিন্না, রব্বানা লা তুজিগ কুলুবানা, রব্বানা গফিরলি ওয়ালি ওয়ালিদাইনা। যত রব্বানা, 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 ইতা আছে, সারা দোয়া নি না দোয়া নায়? মাত্তা নায়। উদউনি আস্তাজিব লাকুম, আল্লায় কইরা, বন্দা, তুমরা আমার গেছে চাও, আমি তুমরার চাওয়ারে পূরণ করমু। কার গেছে চাই? জুরে কইতে অইবো, কার গেছে? আল্লার গেছে চাইলে অসুবিধা নাই তো, তে হেনু চায় না, লে তার দরকার নাই। মাতউক্কা, তার, আমার দরকার আছে নি না নাই? মাতউক্কা, আমার দরকার আছে নি? অউ শেষ। যুদি কেউ দোয়া করতো চায় না, বুলে, "বাবা, করিস না, আমার দরকার আছে, আমি আল্লার গেছে মাফি চাই।" ঠিক না? ঠিক না? দোয়া করি। 6 নম্বরে আমরা কিতা করি? শিন্নি করি। শিন্নি কুলাউড়াত হয়তো ইগুর নাম শিন্নি, ফেঞ্চুগঞ্জ ইগুর নাম হয়তো তাবাররুক, আরো কুনু জাগাত ইগুর নাম জিয়াফত, আরো কুনু জাগাত ইগুর নাম সাবিলিল্লাহ। ঘুরি ফিরি এক কথা, কিতা? আল্লার ওয়াস্তে মানষরে খাদ্য খাবানি। দয়া করি শব্দটা কউক্কা, আল্লার ওয়াস্তে। কার ওয়াস্তে? না ভাই, জুরে কউক্কা, কার ওয়াস্তে? আল্লার ওয়াস্তে যে কেউ কেউরে খাবাইবো। মক্কা মদিনাত আল্লার ওয়াস্তে খাবানি নাই? মাতলা না। আছে নি? বিশেষ করি রোজা মাসো যাইন জানো, যুদি আল্লায় সুযোগ দেয়, রোজা মাসো কত হাজার কুটি টেকার খানি ইফতারে আর সেহরি আনিয়া আরবি অকলে বাটে, সাবিলিল্লাহ, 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 সাবিলিল্লাহ কইয়া বাটে। টেকা দে, তসবি দে, আত্তর দে, জায়নমাজ দে, আরো বিভিন্নতা। খানি তো দে, ইউ আপনে কিতা খাইবা? আস্তা খসির বুনা লইয়া, মুরুগ আস্তা রোস্ট করিয়া লইয়া, সাবিলিল্লাহ। মেসাবরে জিকাই, হিনো খাওয়া ঠিক আছে? হিনো ঠিক আছে, হিনো ঠিক আছে। লেতে রবির বাজারে মিলাদুন্নবীত তো তারা আল্লার ওয়াস্তে শিন্নি করছইন, ইনো খাইর বলে না, ইগু নাজায়েজ। কুনটায় পাইছে ভাই? কি এক আশ্চর্য বিষয়, আমি অখান তো বুঝি না। আল্লার ওয়াস্তে ইতা তনে আমরা বারইয়া আওয়ার দরকার আছে না নাই? এক কথায় জবাব শেষ, আমরা শিন্নি করি কার নামে? আল্লার নামে, মানষরে আল্লার ওয়াস্তে খাবাই, ঠিক আছে? অউ শেষ, এর চেয়ে বেশি আর মাতার দরকার নাই। এর মাঝে একটা কাম আমরা কুনু এলাকাত করি, কুনু কানো করি না, করলে বালা, না করলে অসুবিধা নাই। র‍্যালি, আমরার র‍্যালির নাম অইলো মুবারক র‍্যালি। র‍্যালি কিতা? আমরা রাস্তাবাদি বারই, বাজারে হাটে রাস্তাঘাটে বারইয়া আমরা মিছিল দেই। ই মিছিলটা কি জাত মিছিল? বুলে আব্দুল আহাদর বাফর নামর মিছিল। হাছা করি কউক্কা, আমার গুষ্টির পরিচয়র মিছিল, আমার বংশর পরিচয়র মিছিল, আমার দলর মিছিল? বুলে জি না, ই মিছিলটার মূল উদ্দেশ্য থাকে আকাশ পাতাল, গাছপালা, বৃক্ষলতা, পশু পাখি, মাটি পাথর সবতারে আমরা শুধু একটা বিষয় হুনাইয়া সুস্বাগতম জানাই যে, হে পাখি অকল, হে পাথর জাত, হে গাছপালা, হে বৃক্ষলতা, আজকে আমরা যারে সালাম জানাইয়ার, এইন অইলা কুল কায়নাতর নবী রাহমাতাল্লিল, বড় করি কউক্কা, রাহমাতাল্লিল। এর দায় আমরা ই র‍্যালিত বারইয়া আনলে যা গাই, সারা একমাত্র নবীজির শানো গাই। সোনা ভাইয়াইন, বুঝিয়া থাকলে আত তুলিয়া সাক্ষী দেউক্কা, ঠিক নি? আমরা যা গাই, কার শানো গাই? তালাআল বাদরু আলাইনা ইয়াতিল বিদা, ওয়াজাবাশ শুকরু আলাইনা মা দাআ, আইয়ুহাল মাবউসু ফিনা জিতু আলাইনা। ইটা কার শানো গাইছি? কউক্কা নবীজির, জুরে কউক্কা, কার শানো? তোরা দেখে যা আমেনা মায়ের কুলে, তোরা দেখে যা মধু পূর্ণিমারি শ্বেতা চাঁদ দুলে, যেন উষার কুলে রাঙা রবি দুলে, তোরা দেখে যা কুলে, তোরা দেখে যা আমেনা। কার শানো? জুরে কউক্কা, কার শানো? ত্রিভুবনের প্রিয় মোহাম্মদ এলো রে দুনিয়ায় রে। মন খুশি করি জুরে কউক্কা, আয় রে সাগর। দেখ আমিনা মায়ের কুলে দুলে শিশু ইসলাম দুলে। সুবহানাল্লাহ। দেখ আমিনা মায়ের কুলে দুলে শিশু ইসলাম দুলে, কচি মুখে শাহাদাতের বাণী সে শুনায় রে সাগর। জিহাদ মাঠে মানুষ। কার শানো গাইলাম? ও যুবক ভাই, জুরে কও, কার শানো গাইছে? নবীর শানো নি? শামসুদ্দুহা আসসালাম, বদরুদ্দুজা আসসালাম, নুরুল হুদা আসসালাম, আসসালাম, আসসালাম। তোমার দুরুদ পড়ে না আল্লাহ তাআলা। সুবহানাল্লাহ। ঠিক নি? ইন্নাল্লাহা। মনে মনে বেটা বেজার অইতো, মাগনা অইতো নি। এ অতদিন ওয়াজ করছে নবী তার লাখান, আর আব্দুল্লাহ দাইয়া কর, তোমার দুরুদ পড়ে লাগছে মাইর লাগা আল্লাহ। এমনে চুলবি মারিয়া কিতা করতে, ওখানে ভিতর বুয়ার ফার করি। ঠিক নি না? ঠিক না? বেটা এখন নবী তার লাখান, আব্দুল্লাহ দে গজল গার, তোমার দুরুদ পড়ে ফিরিস্তা কুল গায়ে। খেলা লাগছে? মাতইন না? তোমার দুরুদ পড়ে আল্লাহ তাআলা, ফেরেশতা কুল গাহে সাল্লু আলা, নিখিল সৃষ্টি তব পাক কদমে, বেজে দুরুদ সালাম। শামসুদ্দুহা আসসালাম, বদরুদ্দুজা আসসালাম, নুরুল হুদা। সৃষ্টির মাঝে তুমি চির সুন্দর, বদন চন্দ্র হতে উজ্জ্বলতর। জুরে কউক্কা আল্লাহু আকবার। আরো জুরে কইন আল্লাহু আকবার। আমার নবীজির চেহারা মোবারক, আমার নবীজির জিসিম মোবারক সৃষ্টির মাঝে সবচেয়ে সুন্দর। ইয়ান হুনিয়া খুব কষ্ট লাগে। সৃষ্টির মাঝে, মানষর মাঝে নায়। লাকাদ খালাকনাল ইনসানা ফি আহসানি তাকওয়িম, মানষর মাঝে নায়, সৃষ্টির মাঝে। সৃষ্টি বলতে কিতা? আরশ, কুরসি, লৌহ, কলম, চন্দ্র, সূর্য, মানব, দানব, 18,000 মখলুকাত, 80,000 আলম, যততা আল্লায় বানাইছে। কবিয়ে কইন, "ইয়া রাসূলুল্লাহ, আল্লায় আপনারে সৃষ্টির মাঝে সবচেয়ে সুন্দর করি বানাইছে।" কেমন সুন্দর? পূর্ণিমার চান সুন্দর না নবী সুন্দর? মাতউক্কা, নবী সুন্দর। সুবহানাল্লাহ কইন না। বদন চন্দ্র হতে উজ্জ্বল হতে। ইয়া রাসূলুল্লাহ, আম্মাজান আয়েশা সিদ্দিকা একবার নবীজির চেহারা আনোয়ারর বায় চাইন, আর একবার পূর্ণিমার চান, পূর্ণিমার চান, পুরা পুরা চানর বায় চাইন। নবীজি জিকাইন, "আয়েশা, কিতা দেখো?" "ইয়া রাসূলুল্লাহ, আপনে নবীর চেহারা মুবারক বেশি সুন্দর না পূর্ণিমার চান সুন্দর?" অউ মাপিয়ার, ওজন করিয়ার, মিলাইয়ার যে নবী বেশি সুন্দর না চান বেশি সুন্দর। নবীয়ে কইন, "কুনখান মাত মিলাইলায়?" "ইয়া রাসূলুল্লাহ, আল্লাহর কসম, পূর্ণিমার চান্দর মাঝে একে দাগ আছে, কিন্তু নবীজির চেহারা মুবারকর মাঝে কুনু চিহ্ন দাগ নাই।" হায় রে হায়, বেটার বেমার তো অনো উরে হয়। মেশকে আম্বর হতে সুবাস অধিক। ইয়া রাসূলুল্লাহ, দুনিয়ার জমিনর আত্তর মানষে লাগায়। দুনিয়ার সর্বোচ্চ, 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 সবচেয়ে দামি মেশকে আম্বর যদি কেউ লাগায়, এর চেয়েও যদি সুগন্ধি কুনু জিনিস থাকে, আপনে নবীজির পবিত্র ঘাম মোবারক এর চেয়েও সুগন্ধি। সাহাবিয়ে কইন, যে রাস্তা বাদি নবীজি আটিয়া যাইতা, 3 দিনর ভিতরে ই রাস্তা বাদি আমরা আটিয়া গেলে বুঝিলাইতাম পারতাম যে ই রাস্তা বাদি নবীজি গেছইন, কারণ নবীজির জিসিম মুবারকর ঘ্রাণ রাস্তার মাঝে রইছে। মুল্লা বেটার বেমার এমনে অইতো নি? এমনে কিরমিয়ে কামড়ার নি পেটো? অখনাই অইলো মূল সমস্যা। এটা কউক্কা, ইতা কার শানো গাই আমরা? মাতউক্কা, রেলিত পার অইয়া ইতা কার শানো গাই? জুরে কউক্কা, কার শানো? নবীর শানো নায় নি? নবীর শানো। বালাগাল উলা গাই। অউ দেউক্কা লেখা আছে, বালাগাল উলা বিকামালিহি, কাশাফাদ দুজা বিজামালিহি, হাসুনাত জামিউ। إن نلت يا ريح الصبا يوما إلى أرض الحرم، بلغ سلامي روضة فيها النبي المحترم، بلغ العلا بكماله، كشف الدجى بجماله، حسنت جميع خصاله. কার শানো গাইছি? জোরে কউক্কা, কার শানো? সালাম সালাম নবী, সালাম সালাম, খুদার হাবিব লো হাজার সালাম। সুবহানাল্লাহ। সব নবী রাসূলের তুমি সরদার, সৃষ্টির মাঝে নাই মিসাল তুমার। সব নবী রাসূলের তুমি সরদার, সৃষ্টির মাঝে নাই। খুদার পরে ওগো হাবিব খুদা। সুবহানাল্লাহ। বড় করি কউক্কা সুবহানাল্লাহ। মাইর লাগে খালি লাগে, আল্লাহ খালি লাগে। পয়লা কইলে সৃষ্টির মাঝে তুমি সবচেয়ে সুন্দর। ইয়া রাসূলুল্লাহ, আল্লাহর সৃষ্টির মাঝে কেউর লগে আপনার তুলনা চলে না, কারণ আল্লায় আপনারে সবর সর্দার বানাইয়া পাঠাইছে। না, ও এন জুরে কউক্কা সুবহানাল্লাহ। ই মানুষর সর্দার বুলে না, সাধারণ না, নবী রসুলর সর্দার আল্লায় নবীজিরে বানাইয়া পাঠাইছে। বড় করি কউক্কা সুবহানাল্লাহ। ই নবী খালি দুনিয়াত সর্দার নি? না, ও এন জুরে মাতুক্কা। ই নবী দুনিয়াত আইবার আগে রুহর জগতো সর্দার। ই নবীজি মায়ের পেটো সর্দার। ই নবীজি দুনিয়াইতো সর্দার। ই নবী আলমে বরজখো সর্দার। নবীজিয়ে ফরমাইন, সব পয়লা আল্লায় জিব্রাইলরে দিয়া আমার কবর তনে আমারে উঠাই লইবো। আমি নবীরে দিয়া আল্লায় হাশরর ময়দান উদ্বোধন করবো। বড় করি কউক্কা, আল্লাহু আকবার। আমি নবীরে আল্লায় মাকামে মাহমুদ দান করবা। সুবহানাল্লাহ। আমি নবীরে আল্লায় শাফাআতর অধিকার দিবা। আমি নবীর কথা সব পয়লা আল্লায় কবুল করবা। আমি নবীর আতো হাউজে কাউসার আল্লায় দিবা। আমি নবী সব পয়লা জান্নাতর তালা দিয়া লড়াইমু। সব পয়লা আমার লাগি জান্নাতর তালা খুলিয়া দেওয়া অইবো। আল্লাহর লক্ষ কোটি রহমতর ফিরিস্তা অকল জান্নাতি মালা লইয়া আমি নবীর লাগি অপেক্ষা করবা। আর কইবা, "ইয়া রাসূলুল্লাহ, আপনে আল্লাহর জান্নাতো তশরিফ রাখউক্কা, আপনার কারণে আল্লাহর জান্নাত আজকে ধন্য।" ই নবীরে আল্লায় সর্দার বানাইছইন, আমি কিতা বানাইছি? ঠিক নি না? ঠিক না? অকলাইন আল্লায় আমরার পীর ও মুর্শিদ ফুলতলি সাবে আমরারে নবী প্রেম শিক্ষা দিয়া নবীর শান, নবীর মান, নবীর মর্যাদা, নবীর আশিক অইবার লাগি অতা শিক্ষা দিয়া গেছইন। আমরা র‍্যালিত বার অইয়া ফুল দিয়া গাড়ি হাজাইয়া আর চেষ্টা বাবার কল্লা বার করিয়া, "বাবা তুমি এগিয়ে চলো, তোমার উপরে বুলার এন্ডা।" ইতাত আমরা নাই। আত তুলিয়া কও, ইতাত আমরা আছে নি কিছু? এই জুরে কও মুসলমান, আমরার কুন সম্পর্ক আছে নি? আমরার মিলাদুন্নবীত কুনু ভন্ডামি আছে নি? তে উঙ্গাইতায় কিতা আর কুকাইতায় কিতা? মাতে বুঝা যায়, আমরা মনে কয় শেওলার লাখান বাইয়া আইছি যে ঠেলা মারলে হরি যাইবো যে। অলা সুজা অইছে না। ই জমিন অলি আল্লাহর জমিন। ই জমিন অলি আল্লাহর জমিন। আশ্চর্য অইলাম, অবাক লাগলো। মাজারো কুকীর্তি যেরা করে, আল্লাহ সাক্ষী রাখিয়া কও মুসলমান, ভন্ডামির বিরুদ্ধে সারা জীবন তৌফিক আন্দাজা মাতিয়ার নি না মাতিয়ার না? মাতো মুসলমান, মাতিয়ার নি? একদিন কুনু ভন্ডর পক্ষ লইয়া, কুনু গাঞ্জাখুরর পক্ষ লইয়া মাতিছি আমরা? অলি আল্লাহর দরবারো এটা তালা বাবা, জিঞ্জুর বাবা, গাঞ্জা বাবা, ইতার বিরুদ্ধে আমরা মাতি না মাতি না? আইজও যদি কেউ মাতে, আমরাও তার লগে সাথ দেই। কেউ যদি মাজারো গিয়া শিরিক করে, আমরা তার বিরুদ্ধাচরণ করি। কেউ যদি সেজদা দেয়, আমরা তারে নিষেধ দেই। মাতউক্কা। কেউ যদি বেদাত কাম করে, মোমবাতি জ্বালায়, কুনু প্রয়োজন ছাড়া, তাইলে ইটা নিষেধ দেই। গাঞ্জাখুর, মদখুর, গান গাওরা, লাল ফ্লেগ, লাল শালু, লাল লম্বা চুলআলা, গোসল করছে না, জটা বাবা, তালা বাবা, জিঞ্জুর বাবা, ইতা কুনু বাবার পক্ষে আমরা নাই। যেগুলারে সাফ করার দরকার, ইগুলা সাফ করো। আমরা ইখানো ধন্যবাদও জানাই, আমরার সামর্থ্য দিয়া আমরা সহযোগিতা করি। কথা ঠিক না, ঠিক না? গাট্টা এক হুজুরে ফতুয়া দিলাইলা উঠিয়া, এদেশে কোনো মাজার থাকতে পারবে না, শাহজালাল শাহপরানের মাজারও মাটির সাথে মিশে যাবে। আমি হুনিয়া কইলাম, রে বাবা, তুমার পাও বড় মজবুত রে বাবা। ও টুন্ডার পুয়া, তুমি অতদিন আছলায় কই? উন্দুরর গাত তনে বারই আইছইন রে, ও কপাল পুড়া। তুমার বউয়ে তুমারে হুরন দি বারই আইবো। আর তুমার ইতিহাস ভুলিও না। যেগে মদ খায়, ইগুর লগে শাহজালালর কুনু সম্পর্ক নাই। যেগে গাঞ্জা খায়, শাহজালালে কইয়া দিছইন না। যেগে ই কাম করে, অগু অইলো দোষী। কিন্তু আল্লার অলির লগে কুনু বেয়াদবি ই জমিনর মুসলমানে সহ্য করতো না। আর তুমি এখন ঠিক না, ঠিক না? মনো রাখইন জানো, মনো রাখইন জানো কথাটা। সাহেব কিবলা। এই জমিনর মাঝে, এই জমিনর মাঝে অলি আল্লার অবদান যে বেটায় ভুলিয়া মুসলমান দাবি করবায়, আমার উস্তাদর মতো সম্মান করি আমি হুজুররে। যদিও সরাসরি আমার উস্তাদ নায়, কিন্তু আমি বিশ্বাস করি আমার উস্তাদর উস্তাদ সমতুল্য। আমার মুরব্বি অকল সাক্ষী রাখি আমি কইয়ার, যদি কুনু বেটায় যদি অলি আল্লার অবদানরে ভুলাত যাও, তুমার মাথা তনে টুপি খুলো। তুমার মারে কও মাথাত টিকলি লাগাইতা, তুমার বাপরে কও ধুতি ফিনতা, আজান বান্দিয়া মাগরিবর অক্ত হুড়ু নুনু দেওয়াইতা। কারণ ই জমিনো আজান আইছে শাহজালালর উসিলায়। আত তুলিয়া কও মুসলমান, ঠিক না, ঠিক না? এই জমিনো শাহপরানর উসিলায় আইছে নি না আইছে না? এই জমিনো আল্লায় শাহজালালর উসিলায় আল্লায় আমরারে দিন দিছে, ধর্ম দিছে। আর ভাগ্য ভালারে যুগর এক মুজাদ্দিদ আল্লায় ফুলতলি সাব কিবলারে দেওয়ার কারণে আজকের এই ফিতনার জামানাত আল্লায় আমরারে সঠিক এক রাস্তা ধরাইয়া দিছে। ঠিক নি মুসলমান? এটা খুব সতর্ক। ফুলতলি সাবর পরিবারর অবদান কুন বেটায় ভুলিস তা? সারা দুনিয়ায় ভুলি যাও, সারা দুনিয়ায় ভুলি যাও, সারা দুনিয়ায় ভুলি যাও। এই সিলেটবাসীর তিলাওয়াত নর্থ বেঙ্গলর মানষর তিলাওয়াত তনে বেশ কম থাকলো না। আর আমি আব্দুল আহাদ ভাইর গফ হুনিয়া কই না, আমি বাস্তবে গিয়া মাতিয়া আইয়া। আমি নিজে পড়ছি জুম্মাত, হাজার হাজার মানুষ, বড় মসজিদ, ইমাম সাবে জুম্মার তিলাওয়াত করের, খাতামাল্লাহু আলা কলবেহিম ওয়া আলা সামইহিম। দের, নমাজ ভাঙতাম নি না ভাঙতাম না, চিন্তাত পড়ি গেছি। এই সিলেটর মুসলমানর তিলাওয়াত ইলা থাকলো নে, বেশি বেশ কম নায়। আল্লার অলির উসিলায় হক কথাখান কউক্কা, কি স্কুল, কি মাদ্রাসা, কি কলেজ, কি ভার্সিটি, সব শ্রেণীর মানষে কোরআন শরীফ পাইছে নি না পাইছে না? সহি শুদ্ধ তিলাওয়াত পাইছে নি না পাইছে না? আশা করি কইন, এই জমিনো আল্লার অলির পরিবারর মানষর অবদান নাই? অত লম্বা লম্বা মাতো, একটাবার চিন্তা করো না যে হউ সময় যে বেটায় 19 কোটি টেকার বই বেটার কথায় বাতিল করা অইছে। মাদ্রাসাইন তো জিগাইল হুজুররে, মাদ্রাসাইন তো বৈশাখীর নামে পয়লা বৈশাখ মঙ্গল শোভাযাত্রা গর্জনাত লকটাই দেওয়া অইগেছিল। আল্লামা হুসামউদ্দিন চৌধুরীর কথারে রাখতে গিয়া শেষ পর্যন্ত মাদ্রাসাইন তো মঙ্গল শোভাযাত্রা বাতিল করে। অত নিমকহারাম অয় কিলা? একজন মানষে ভাঙ্গিয়া কইছে, আমিও বউত মাহফিলো কইছি যে অসংখ্য বক্তব্য আছে, আমি সকল নির্বাচনো গেছি না। একবার বিবেকরে কামো লাগাইন জানো, শেখুল হাদিস ইবনে শেখুল হাদিস, বেটা নিজেও শেখুল হাদিস, বেটার বাপ বাংলাদেশর বিখ্যাত শেখুল হাদিস আল্লামা আজিজুল হক সাব। অউ বেটার পুয়ার নামে, মামুনুল হক সাবর নামে বদমাশির তহমতর কেস দেওয়া অইছে। আমি আব্দুল আহাদরে কেউ কইয়া দিছিল মামুনুল হকর পক্ষে মাততে? ই সময় নির্বাচনর কুনু বাতাস আছিল? কিন্তু অউ সময় আমি মাতছি না পক্ষে? ও আল্লাহ সাক্ষী রাখি, মাতছি না, মাতছি না? এত বড় একজন আলিমর ঘরে দি এত বাদ তহমত তুলিয়া জেলো নিয়া 3 বছর রাখতে পারছে। একবার বিবেক খাটাইন জানো, আল্লার বন্দায় বারবার কইছইন যে আমি সকল নির্বাচনো যাইয়ার না, আমারে বাধ্য করিছে। এর বাদেও যদি যাইতা না, আর আল্লায় না করউক, এর চেয়ে বড় কুনু দুর্নাম বদনামে যদি আল্লার অলির পরিবাররে যদি পাইতো, তখন সহ্য করলা অনে। বিবেক কি আল্লায় অলাউ মারছে নি? বিবেক, বিবেকরে অলাউ মারছে নি? আল্লায় মারছে। এটা খুব সতর্ক, খুব সতর্ক, বালা করি। আর যদি মনে করইন, আর যদি মনে করইন যে ফুলতলি পরিবারর অবদান আমরার উপরে নাই, কিয়ামতর ময়দানো এর বিচার, আল্লার কোর্টো এর বিচার অইবো। আমি বারবার কইছি যে এই জমিনো যদি শাহজালালর উসিলা যদি দিন পাইয়া থাকি, এই কঠিন সময় আল্লায় আমরারে সঠিক রাস্তা দিছইন পীর মুর্শিদ ফুলতলি সাবর। ও মুসলমান, ঠিক নি না ঠিক নায়? আল্লার অলির এক একজন আওলাদ যুগ শ্রেষ্ঠ আলিম। কউক্কা আপনে বড় সাবর মতো, মাইজম সাবর মতো একজন শেখুল হাদিস, যুগ শ্রেষ্ঠ একজন আলিম ইলা আপনে কই মিলাইতা দেখি? মিলাউক্কা, মাথা তো যায় বউততা দূরে দূরে। এই বন্যা আইছিল, কিছু চউখ খুলছে আব্দুল আহাদর, বিদেশ সফর বাতিল করছে। কত তো লাখ টেকা বাটইছে আল্লা ছাড়া আমি কইতাম পারতাম না। সাবর আওলাদ, আমি হুজুর নিজে পানিত হাতরাত পড়বার আগে মুফতি সাব হুজুরর সাহেবজাদা রেদওয়ান সাব হাতরাত পড়ি গেছে। হাতরিয়া গিয়া মানষর বাড়িত নিয়া খাই। যেতা মানষর জুতা আমার লাখান বেটায় বইতো পারবো, অতা মানষে ফেকেদি লেফটিনর খারাপ পানি উড়িয়া আটুইমা গাড়াইমা ফেকর মাঝে গলাইমা পানির মাঝে লামিয়া গিয়া মানষর দরজায় দরজায় নিয়া খাই। কি মানুষ দেখাইবার লাগি। অউ যে গত সপ্তাত গেলা, গত সপ্তাত বড় সাব, গুফরান সাব, বড় সাবর আওলাদ অকল যে যাইন, গত সপ্তাত গিয়া কত শত পরিবাররে লেফ, বালিশ, তুষক, বুলে ইতা কেনে, আমার নিজর চউখে দেখছি। একটা ফ্যামিলি, 100-র মাঝে একটা ফ্যামিলির মানষর লেফ তুষক কিচ্ছু বালা রইছে না, সব শেষ অই গেছে। ছাদর উপরে পানি উঠছে, চালর উপরে পানি উঠছে। কি অবস্থা? এই মানুষগুলার ত্যাগ একটু মনো রাখো। আজকে যদি তারা আত পা উঠাইয়া যদি তারা লন্ডন আমেরিকাত যদি চায়, তে দিনর ভিতরে সারা বংশ যাইতো। তো এই জমিনর মুসলমানর অন্তত পক্ষে আমরার লাখান হতভাগা অকলর নসিব বালা রে ভাই। এই কঠিন ফেতনার যুগো যে আল্লায় আমরারে সঠিক এক রাস্তা ধরাইয়া আল্লার এক অলির ছায়া তলে থাকার সুযোগ করিয়া দিছে। শুনা ভাই অকল, এর বাদেও যদি নিমক হারামর লাখান মাতইন তে মনো রাখইন যেন, এই দিন দিন নয়, আরো দিন আছে। বন্ধু, আমারে লিয়া যতই মাতামাতি করো, এমন একদিন আইবা, আমারও দরকার কিছু অইলেও পড়তে পারে। এন মনো থাকে যা। আল্লায় মাফ করউক, ভুল বেয়াদবি ইচ্ছা করিয়া ইতা মাতায় না, কিছু খাউজানিয়ে গিয়া ইতা মাতায়। এদা আল্লার ওয়াস্তে ভুল বেয়াদবি মাফ চাই, আয়াতে কারিমা তিলাওয়াত করছিলাম। পরওয়ারদিগারে আলমে ফরমাইন, আমি আল্লায় যেতা নিয়ামত অকল দিছি, তুমরা অতা নিয়ামতর আলোচনা করো। জুরে কইন সুবহানাল্লাহ। আশা করি কউক্কা, এই বিবি বাচ্চা ধন সম্পদ সবতা যদি আল্লার দেওয়া নিয়ামত অইয়া থাকে, তাইলে সমস্ত নিয়ামতর চেয়ে সবচেয়ে দামি নিয়ামত নবী মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লাম। ইখান আমরা বিশ্বাস করি না করি না? মাতউক্কা, এই বিশ্বাস আমরা করি নি? করি নি বা সাব অকল? এই বিশ্বাস আমরা করি। অতএব এই নিয়ামত নবী কামলিওয়ালারে নিয়া আমরার নবীর আলোচনা করার আমরার দরকার আছে নি না নাই? জুরে কউক্কা, আছে নি না নাই? এই নবীজিরে পাইয়া আমরা খুশি না বেজার? বড় করি কউক্কা, খুশি না বেজার? এই নবীর মহব্বত, এই নবীর আদর্শ, সত্যিকার অর্থে মিলাদুন নবীর মাহফিল আমরারে কিতা শিক্ষা দেয়? বুলে, মিলাদুন নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর মাহফিল আওয়ার বাদে আমার যে ভাইর ভিতরে নবীর মহব্বত, প্রেম, ভালোবাসা জন্মে, তখন হে চিন্তা করে যে আমার দাড়ি আমি অতদিন ধরি ফালাইয়ার, আমার দাড়ি গেছাইন রাখার দরকার। মাতউক্কা। আমি চুলরে আমার শয়তানর ডিজাইনে কাটিয়ার, মিলাদুন নবীর মাহফিলে গিয়া নবীর মহব্বত লালন করিয়া আইয়া, সিরাতুন নবীর প্রতি আকৃষ্ট অইয়া, তখন তার চুলটারে নবীর আদর্শে যদি সাজাইলায়, মাথার মাঝে টুপিটা উঠাইলায়, পাঞ্জাবিটা পিন্দিলায়, অউ দাড়ি গেছাইন রাখিলায়, পার্থিব জীবনে চলার পথে যে কোনো ক্ষেত্রে নবীর আদর্শখানরে যদি ঠিক মতো জাগা দিতে গিয়া একটা সুন্নত, নবীজির একটা সুন্নত, যে কোনো একটা সুন্নতরে যদি লালন করিয়া মিলাদুন নবীর মাহফিল তনে যদি জীবনর সঙ্গী বানাই লিতাম পারি, নবীজিয়ে ফরমাইছইন, 100 জন শহীদর সওয়াব আল্লায় দান। এটা আমার অনুরোধ, আমরা এই মাহফিল তনে যে কোনো একটা সুন্নতরে, নবীজির আদর্শরে লগ ধরাইবার দরকার আছে না নাই? আর অকটাউ অইবো সিরাতুন নবী। মাতউক্কা, অকটাউ কিতা? মাতউক্কা, মিলাদুন নবীর অনুষ্ঠান তনে আমি সিরাতুন নবীর লগ ধরিয়া যুদি ঠিক মতো জীবন চালাইয়া যাইতে পারি, তাইলে পয়লা অনো উবাইয়াউ কইছলাম, জান্নাতো যাইবার ইচ্ছা আছে নি? মাত্তা নায়। জান্নাতো যাইবার ইচ্ছা আছে নি? সিরাতুন নবী না মানিয়া, সিরাতুন নবী না পালন করিয়া, সিরাতুন নবীর অনুসরণ না করিয়া জান্নাতো যাওয়ার কুনু পথ, বড় করি কউক্কা, জান্নাতো যাওয়ার কুনু পথ নাই। আর এই সিরাতুন নবী পাইতে অইলে মিলাদুন নবী বাদ দিয়া সিরাতুন নবী পাইবারও কুনু পথ, কউক্কা, যাওয়ারও কুনু পথ নাই। এর দায় ভুল বুঝাবুঝি থাকলে বারইয়া আইতা। আর ইকনাইন হুনার বাদেও যুদি মিছা মাতইন বুলে আব্দুল আহাদ তাই বা চেয়ারম্যান সাবে বা প্রিন্সিপাল হুজুরে বা রবির বাজারর মানষে, ফুলতলির মানষে মিলাদুন নবী করইন বা ইতা সিরাতুন নবী মানইন না, জানিও নে যুদি ইখান দেছ রে ভাই কান্দো। আল্লায় দেখের এক জরা বেজার নায়, খুশ। কেনে তোর নেকি অখনাইন মরে দিবে, আর আমার অখনাইন তুই নিবে। অসুবিধা কিতা? মাতইন না, মাগনা এক দোকানদারি খুলিয়া থইলাম, আল্লায় দিলে কামো লাগলে লাগে। আল্লার ওয়াস্তে মহব্বতে দুরূদ শরীফ পড়উক্কা, আল্লাহুম্মা সাইয়্যিদিনা মাওলানা। শেষ না? ওই দিলে দূরে দেখেন। সাল্লাল্লাহু আলা সাইয়্যিদিনা মাওলানা মুহাম্মদ ওয়া আলা আলিহি ওয়া আসহাবিহি ওয়া সাল্লাম। সাল্লাল্লাহু আলা সাইয়্যিদিনা ওয়া মাওলানা মুহাম্মদ ওয়া আলা আলিহি ওয়া আসহাবিহি ওয়া সাল্লাম। أستغفر الله إن الله غفور رحيم. اللهم آمين. الحمد لله الذي هدانا لهذا وما كنا لنهتدي لولا أن هدانا الله. لقد جاءت رسل ربنا بالحق. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. رب ارحمهما كما ربياني صغيرا. ربنا اغفر لي ولوالدي وللمؤمنين يوم يقوم الحساب. সোনার মদিনায় লাখো কোটি দুরুদ সালাম নবীজির দরবারো নিয়া পৌঁছাই দেও ইয়া আল্লাহ। তামাম আম্বিয়া কেরাম, সাহাবী, তাবিঈন, তবে তাবিঈন, আইম্মা মুজতাহিদিন, সলফে সালেহিন, গাউস কুতুব ওলি আবদাল, তামাম মুর্দেগান কবরর সওয়াবরে নিয়া পৌঁছাইয়া দেও। খাস করি মা বাপ, দাদা দাদি, নানা নানি, হউর হড়ি, আত্মীয় স্বজন, খেশ আকারিব, আল্লাহ, তুমার হাবিবর কুল কায়নাতর তামাম উম্মতে মুহাম্মদীরে মাফ করিয়া দেও। ইয়া আল্লাহ, ই মাহফিলর সাহায্যকার অকলরে দুনিয়া আখিরাতে সাহায্য করো। খাস করি আমরারে মাফ করি দেও, আমরার মা বাপরে মাফ করিয়া দেও। আল্লাহ, ই মাহফিলর সাহায্যকার অকলরে দুনিয়া আখিরাতে সাহায্য করিও। আল্লাহ, আমরার উপরে তনে সব ধরনর মুসিবত তনে ই জমিনরে তুমি হেফাজত ফরমাও। আসমানি জমিনি হর কিসিমর আফাত বলিয়াত মুসিবত, জিন্নাত ইনসান শরারতি বিমার আজার তনে তুমার দয়া দি আল্লাহ বিপদ আপদ অ্যাক্সিডেন্ট তনে হেফাজত ফরমাও। হারমাইন শরীফাইনর মকবুল জিয়ারত আমরারে নসিব করো। তুমার হাবিবর লাগি পাগল দিওয়ানা বানাই দেও ইয়া আল্লাহ। ইয়া আল্লাহ, ই মাহফিলর খবর খান সোনার মদিনা, সোনার চান্দর খিদমতো নিয়া পৌঁছাই দেও। রুহ মুবারক আমরার উপরে খুশ করি দেও ইয়া আল্লাহ। সিলসিলার বুজুর্গানে দ্বীন অকল, খাস করি শাহজালাল শাহপরান 360 আউলিয়ার দরজারে বুলন্দ করিয়া দেও। মুর্শিদে জামান আল্লামা ফুলতলি সাব কিবলার দরজারে বুলন্দ করি দেও। তুমার মায়ার অলি অকলর খাতিরে আমরার দুনিয়া আখিরাতর ভালাই নসিব ফরমাও। ই বাজারর ব্যবসায়ী ভাই অকলর দুনিয়া আখিরাতর ভালাই নসিব করি দেও। হালাল রুজি দিয়া মালামাল করিয়া শান্তি করি দেও। আল্লাহ, আমরা যে যে ঘাটো আটকি আছি, তুমার দয়া দিয়া উদ্ধার করিয়া দেও। যতটা দিন বাঁচাইয়া রাখো, তুমার গুলামি আর তুমার হাবিবর মহব্বত আমরারে কবুল ফরমাও। ইয়া আল্লাহ, আমরারে, আমরার বাচ্চা কাচ্চা, আমরার বংশরে ই পথর পথিক হিসাবে রাখিও। আল্লাহ, ই মাহফিলো উলামায়ে হযরত, হাফিজে কুরআন, দাড়িওয়ালা, মুরব্বি অকল, যুবক ভাইয়াইন, ফিরিস্তা বাচ্চাইন, মা বইন লইয়া মুনিবর দুয়ারে ভিক্ষার হাত বাড়াইছে। নবীজির ইজ্জতে আমরার দোয়াখানরে কবুল আর মঞ্জুর ফরমাও। أفوض أمري إلى الله، إن الله